ยังลือยังนั่งลือดองคนนี้ดูซ้ำมันสิก็นายปากไก่บ้านได้อันนั้นมวยยังเถอะยังมาดักตกมาจมเฮียงให้ยังมือสกามมาผีบีไอหนึ่งจ้อปุ่นโบจะจุนกบจีดดิอาสกามมาผีประมาณชั่งน้ำก็ลองมาเนี่ยดาตาจะดาตารุกดาตาเชอร์สกี้ดาตาบังการปัญหาเนี่ยปันตีบันจบอ่ะลูกซ้ำมันสิเบาขลุ่นไออันนั้นไงนามวยชมโยมันยี่ปียุทธศาสตร์របស់លោកសំអង្ស៊ីទីបញ្ចប់លោកសំអង្ស៊ីចាញ់បោកខ្លួនឯងនេះយល់ខុសដោយសនារាសនារាដើរតាមសំអង្ស៊ីយល់ខុសដោយតែសំអង្ស៊ីអញ្ចឹងអូខេតទៅទៀតមិញដល់មនមកហើយមុនទី8លួងម៉ែអូខេ1ឈ្មោះអឿងនីហឿននីហឿងเพชรស្រីอายุ66ឆ្នាំជនជាតិខ្មែរគាត់នៅស្រុកពីមរខេត្តព្រៃវែងមិនដាក់ឃុំណាអីណាដាក់ស្រុកតាមងភូមិមំណាក់ណាស្រុកពីមរខេត្តព្រៃវែងគាត់ចូលមន្ទីរពេទ្យថ្ងៃ25ខែ11ហើយគាត់បានស្លាប់ទៅថ្ងៃ2គាត់មិនបានចាក់ថ្នាំវ៉ាក់ស៊ីនទេដោយគាត់មានជំងឺលើសសម្ពាធឈាមនិងគៀបសរសៃឆ្អឹងខ្នងដោយខ្ញុំណាអូអាជំងឺនេះបងប្អូនកូនក្មួយហើយប្រុងប្រយ័ត្នណានៅពេលដែលយើងឡើងអាយុ60 65ហើយណាបាននៅអស់ខ្លាញ់ដូចកង់យើងម៉ូតូយើងកង់នៅវិលទៅណាដូចអស់ខ្លាញ់អញ្ចឹងអាចវាក់ហ្នឹងក៏វាអាសាជ្រុះដែរដោយសារវាអស់ខ្លាញ់ហើយខ្ញុំកើតអាហ្នឹងអូលំបាកណាស់លំបាកណាស់អាឆ្អឹងវាទៅគិតទៅសៃខ្ញុំសំណាងល្អហើយដែលវាគៀបទៅសរសៃជើងខាងស្ដាំតាមួយនឹងទេបើស្ិនតែយើងចូលទៅមើលអាដែងខាងដុកទ័រក៏ដឹងសរសៃយើងចេញពីក្បាលទៅទម្លាក់តាមសរសៃកកៅស្បាយហ្នឹងណាដូចស្វាយនំបចុកយ៉ាងដូចស្វាយនំបចុកយ៉ាងបានមកដល់ពាក់កណ្ដាលខ្លួនយើងវាបែងចែកទៅអាឆ្អឹងខ្នងខាងក្រោមសម្រាប់អវយវៈយើងខាងក្រោមបញ្ជាណាបញ្ជាហើយអ្វីនឹងគឺខួរក្បាលជាអ្នកបញ្ជាតាមសរសៃហ្នឹងគេហៅ sense នេះបានជាយើងបោះចំហៀនទៅមុខបោះចំហៀនទៅក្រោយដាក់គូតអង្គុយឯហ្នឹងគឺថាអាសរសៃពីខួរក្បាលវាបញ្ជាទៅដល់ខ្ញុំគៀបមួយហ្នឹងអាស្ដាំហ្នឹងអាឆ្វេងអត់អីទេគិតមើលតាំងពីចុងខែ1ចុងខែ1ឬដើមខែ2រហូតដល់ខែ10បានខ្ញុំបានធ្វើការវះកាត់ឥឡូវវាកាត់តាំងពីថ្ងៃ11ខែ10ណាឥឡូវនេះថា11 10ខែ1នេះវិញជាប់មួយខែនេះនៅតែឆ្នាំជាប់រហូតមុនធ្វើ live show ហ្នឹងងូតទឹកងូតផឹកកាហ្វេមួយកែវនំមួយហ្នឹងទៅដាក់ឆ្នាំមួយក្រប់សិនបាននិយាយនេះបានមកក្រហមប៉ុណ្ណឹងអូវេទនាដូចនេះប្រុងប្រយ័ត្នណាស់តើកាលណាមានអាយុ60ហើយណែបំបត្តិអាការធ្វើការធ្ងន់ពេកអានឹងមួយទៅការមូលគេហៅយើងបំវល់ខ្លួនបំវល់អីមុខងើបឬក៏ងាកចុងងាកឡើងប្រុងប្រយ័ត្នជាទីបំផុតណាមុននឹងដាក់គូតអង្គុយឬអីមួយហ្នឹងយើងបង្អោនខ្លួនយើងដាក់ជង្គង់យើងទាំងពីរទៅដល់អាដែងនេះដីសិនឬកំរាលសិនចាំយើងងាកទៅចាប់នេះចាប់នោះនេះជាការណែនាំកុំឲ្យជួបប្រទះដូចខ្ញុំវាហៅថាចាស់តែអាយុចាស់តែរូបកាយទេបើចិត្តខ្ញុំវាអត់ចាស់និយាយត្រង់មកណាសារភាពខ្លួនឯងចិត្តខ្ញុំវាអត់ចាស់ដល់អញ្ចឹងកិច្ចការខ្ញុំវាច្រើនណារស់ក្នុងផ្ទះគឺយាយហើយប៉ុន្តែខ្ញុំមានផ្ទះជួលវាច្រើនអញ្ចឹងណាខ្ញុំជាតែទៅហើយជាតែធ្វើហើយដោយសារវាអប់សុកនឹងផងអានឹងមួយទៅមួយទៀតនឹងកូនវាមានការងាររបស់ខ្ញុំនឹងការងារក្មេងខ្ញុំបកគលឲ្យកូនឲ្យមីបងវាមាន employee គេហៅថាកម្មករណាជាង10នាក់អញ្ចឹងទៅកាលណាមានអីវ៉ាន់មកខ្ញុំទៅជួយទៅជួយមើលទេណាហើយអាមើលមនុស្សយើងចិត្តក្មេងមើលទៅឃើញទាស់ខ្ជិលនិយាយច្រើនធ្វើខ្លួនឯងជួយខ្លះទៅអាហ្នឹងឯងជាករណីធ្វើឲ្យខ្ញុំនឹកគៀបអារស័យហ្នឹងឥឡូវជាងស្ដាំខ្ញុំមកស្វត្តមកជាហៀងគេកំពុងតែឲ្យខ្ញុំហាត់នឹងរៀងរាល់ថ្ងៃទៅហាត់ពីសាលាក្នុងអាទិត្យ2ថ្ងៃចន្លោះហ្នឹងយើងហាត់នៅផ្ទះគេឲ្យមេរៀនមកហើយអាការហាត់ប្រានហ្នឹងយើងត្រូវឲ្យយល់ថាតើយើងហាត់ប្រានចង់បានផ្នែកអី
ตัวจูบเนี่ยได้เกมินปฏิบันเนวิจิจิเวนั่งอ๋อเกิดยุลอ๋อเกอไอเมรียนมาเหม็นเชื่อหัดตามนึกเคยเนี่ยให้ขย่มเมนปัญหาคืออารมณ์หัดนั่งไงทั้งไงนั่งสโนว์แบบม้าจุ่มบินเตะปีดาวมันไล่ขย่มดาใบบุญจุ่มเตะหางยังเดาสับประยูปดาวมือเฟซบุ๊กปดาวเจ้าดาวเด้อเธอไม่อ่อยอ่อยอ่ะอินเนจีอ่อยครูนปราณยืนหัวมินมินอะไรเนี่ยมูมันนะเอามินจอลนานะดอสโนทเละยังดาก็ยังดาขนมเตะดาขนมเตะลูดหอกขนมเตะไอ้ยังตอนนั้นเรียนขี้ยะคำสั่งใส่จมไม่ยังเรื่องไอ้เจ้หายแล้วก็มันควอลไอ้ยุบล้างก็ได้เจ้าเป็นลมล้างเงี้ยครูนเลยรวยไปต่อใส่เฮาเย่ขาเลยเนาะใส่เฮาก่อนมันลือเตี้ยต้องเลือกโทรศัพท์ขอเลือกนึกจะทำมวยแต่โบล่ะมวยต้องเลือกโทรศัพท์ขอเขาก็จะมองนี่ไงยังท่าช่วยยังพ้องยังจะไปเคลียร์ดูที่ถ้ากลมองให้เยอะก่อนมีตุ่ยมันอาช่วยชาวบ้านอย่างจังดักขนาดดักขนาดก็ขังกรอมก็แบบเกลี่ยปุ๊กนะหาชมเอากดตีนตีนมันถึงแหลกปุ๊กนั่นเลยขนาดนั่นแล้วบ้านคอมปรังกดช่วยตรอจอรางยังบ้านโจ๊บตกตึกเดียวหาคุยไม่เคยเอาไว้ก็เอาจูบประเด็นจังลงมาจะให้โอเคไปยับล้วนแม่นแต่รำพยาปนังเด็กโอเคมันลวงมาหนึ่งรวยให้นะแต่หลับเอาไว้โอเคจังยืนมือเคยถ่าตามอะไรมุนตีเป็ดยืนเมียนตะใบเนี่ยเตะสำหรับไงปีไข่ธนูนะหนูริจิทินีนั่งเมียนตะใบเนี่ยเตะโอเคแล้วยืนตะหลับตะตามไข่เวงไข่บัดน้ำบองมุ้ยชั่วโมงห้องเชิงพี่เพชรสไลอายุ34ឆ្នាំអុយនៅក្មេងណាភូមិអង្គឃុំអោចាហេអោចានៅឃើញដល់ក្មួយស្រីណាមួយប្រមេគណៈបកសង្គោះជាតិប្រធានឃុំមេឃុំអោចានោះស្អីឈ្មោះអីហ៎រ៉ូសាត់ដែរឈ្មោះរ៉ូសាត់ហ្នឹងហើយនេះឃុំអោចាណាភូមិអង្គប៉ននេះនៅភូមិអង្គនៅឃុំអោចាស្រុកបាត់ដំបងខេត្តបាត់ដំបងโอเคก็มาจมตีเป็ดไงมาเพย์บุญใครดอกมุ้ยก็สามดอกเว้นไงปีใครดอกปีจังก่อนจมตีบานใบไงบกอดได้ก่อนมันบานจะทำวัคซีนเจ๊ดอยซาแต่ก่อนมิ้นจุ่มงื้อจังโนมแอมให้ก่อนบานสลับเต้าน้อยไม่รู้โควิด19โอเคจังสารบเต้าไงปีใครธนูฉน้ำปีปอนเพย์มุ้ยเนี่ยเด็กบ้านเลียยืนกุบคืนเต้ามันจะอายจะหลับเอาไว้บ้านได้เมียนแต่บุญเนี่ยเด็กกอดบ้านสลับแต่หายสำหรับขย่มชมสมจุยมาโจรวมของการการมรณะทุกในกรมกุศลในศัพท์อย่างบุญนั่งโอเคโน้ตนะเหมือนเจ้านะยืนถือเหมือนเจ้าตั้งไปฉลองตั้งไปสลับโดยประการนะโอเคการในสลับทำไมเมียนบุญเนี่ยได้ขนมจมดวนนี่เมียนใบเนี่ยมันบ้านจะวัดสินเตเนี่ยมีแต่มวยได้แต่บานจะวัคซีนใบนู้นบานจะเตะการในสลับจับตั้งปีวัดตะเมียนโควิด19ในเลือดตึกใดกัมพูชีจำนวนเนี่ยสลับต่างอ้อมีปีป้อนปมบุญร้อยห้าสิบใบอันนั้นเกิดตั้งไงปีธนูระบายกายยืนตัวไงใบธนูนะที่หอยังนะปัญหากำหนดนั่นคือทำไงปีธนูยังมีปัญหาการในฉลองทำไมมันมาเพย์บุญเนี่ยแต่มีบุญเนี่ยขนมมาเพย์บุญเนี่ยนั่งมีบุญเนี่ยนอมโจ้ไปกล่าวปฏิวัยนี้ยึงอำนาจนั่งตามมาซินถูกแทงนะตามระยะมาซินเปเซเอพีพีซีออนนะโอเคสมสมอายุลปนังบุญเนี่ยนั่งนอมโจ้ไปกล่าวปฏิจังขังขนมสก์ขนมสหกุ้มกิจปราบเปียสหกุ้มได้ยึงมีนมาเพย์ปรำใครดังฤทธิ์ทีนีพองนั่งมีนมนุษย์ฉลองคณีเดี๋ยววินาทีมันเป็นอัมพีเนี่ยเด้กูอ้อจ้าเด้อัดบานมวยขนมมาแค่เด้เนี่ยอัดบานมวยเด้โอเคการในฉลองจับตั้งปีกำเนิดโควิด19ที่มีในเลือดตึกใดกัมพูชีมีจำนวนสรกเนี่ยมวยเนี่ยดับปีเมื่อโซนป้อนปีรอยผมเป็นเนี่ยแต่ขนมจำนวนนี่มีจำนวนมวยเมินปมบุญป้อนปมใบโดยสามจะบุญได้นอมโจ้ไปกล่าวปฏิเนี่ยใบใจชาวบ้านนะยื่นมีจำนวนต่างอ้อสำหรับโควิด19ได้ฉลองเหนือเลยตึกใดกัมพูชีมีจำนวนดอกปีเมินโซนป้อนปีดมเปิลเนี่ย
ได้ขนมจำนวนนี้มีนมวยเมินผมบุญความใบสารบุญเนี่ยนอมโจไปกราบประเทศการในเพียบมาทำไมโอเคทำไมบานในทั้งไงปีหนึ่งโอเคมีนจำนวนมาเพย์มวยเนี่ยการในเพียบมาจับตั้งปีมีนกำนัดอะไรโควิด19ที่นั่นเลยตึกใดกัมพูชียื่นเพียบมาบ้านดอกมวยเมินผมมวยป้อนปรำร้อยหกสมบูรณ์เนี่ยอาตรองนั่งเนี่ยจมจ้องเอาเนี่ยได้ประชังนึงรอดไปบ่าเอาเดนเอากราวสกไรขนมสกไรเอาเนี่ยได้ริกุนรอดไปบ่าเอาเนี่ยได้เมืองเงยมือเท้าวัยดำไรในกาเจดังทนเทียนมนุษย์นกัมพูชีเนี่ยไอ้ดังหาการในเพียบาปีปีนู่นมาปีนี้มีจำนวนดอกมวยเมินผมมวยปอนปลาหอบผมบุญเนี่ยนั่งอัดเมนเตวันายนะจบไปเลยไม่มาเพียบาเอาขมายเต้คือขมายเพียบาขมายเฮ้ยขมายขนมสกมันเหม็นขมายเต้าปีกระนาบไปชังดิกระนาบไปชังได้แบบดาวแต่เชื่อเกี่ยวบังการปัญหาเอากันได้ลำบากเลยนั่งตามอย่างมือเขินสำหรับขยมตัวขยมดิคแลบขยมปากกาให้ยังมองอังทากูออยจะสาดึงแล้วยังกึดมือจ่อยิบไปทุ่นเทียนมนุษย์ยื่นพิบาลละครุ่นยื่นขมายพิบาลขมายขมายจุยขมายเอาขมายบานจะพอดปีจุ่มงือโควิด19เจงติดครุ่นมนุษย์มาเนี่ยมาเนี่ยบ้านตลอดไปจูบปุ๊บมาไหนบองปอนปุ๊บปนโกนวิ่งนั่งเมียนดอลเตอร์ดอกมวยเมินผมมวยป้อนพรำน้องผมบุญนี่คือจีกุลสัมบัติมวยระวังขมายเด้ให้สู้ทายังยีเต้านี่เวียบานกาปิงจัดง่ายอยู่เคยระบอบไปปุ๊บไปชังเด้เว่ยบ้านในยมปราบบอกเว่ยมันยุ่งเต้นนะบ้านในคู่เว่ยกันยังตรองนะในยมปราบปีถ้าคู่กันยังคู่กันยังเนาะดูเมนในยังวิอัตเมนเพียบจุติท้อคู่เว่ยกันยังพเนจรเว่ยหลังเงิดพเนจรใส่จะเจียเว่ยจะเป่าดูเมนในยังโอเคขนมนี่ชมส้มโจมอมพญาอัฐวิการเปรียบเทียบแล้วยังมือสกามมาเพียบในประเทศจิตขังจากการมาพิบโควิด19ที่ในประเทศจีนค่ะโอเคประเทศไทยในทั้งไงปีนั้นนะประเทศไทยในทั้งไงปีประเทศประเทศไทยสลับโดยโควิด19ที่มีจำนวน33เนี่ยให้จับตั้งปีกำนัดโควิด19ที่มีในเลือดตึกใดไทยประเทศประเทศไทยสลับดอลเตอร์ปีเมินประมาณใบร้อยเจ็ดสิบประมาณใบเหมือนเนี้ยเนี่ยฉลองเนี่ยฉลองประจำทั้งไงมาทั้งไงนั้นนะมีเนี่ยฉลองดอลเตอร์บุญป้อนผมบุญระดับปีรีไอฉลองสรบจับตั้งปีวัดเมียนโควิด19เมียนเลยตึกใดในประเทศไทยมีจำนวนปีเลี้ยนมวยแสนใบเมินโซนป้อนผมมวยร้อยสายสมวยปันปิเจปรอที่จานะปันตุใบยิงกึศดีพิโรอย่างนั้นอย่างนั้นนะขมายเยอะนะนำมาบ่อนอย่างโอเคประเทศเวียดนามประเทศเวียดนามในทั้งไอ้ค่ะปีธนูชนามปีปอนมาเพย์มวยประเทศเวียดนามประเทศบราเวียดนามสลับดอลต่อปีรอยเนี่ยขนมมาไทยสลับปีรอยเนี่ยโอเคเนี่ยสลับสรบจับตั้งปีเมียนกำนัดโควิด19ที่นั่นเลยตึกใดในประเทศเวียดนามเมียนประเทศปอร์ตสลับสรบดอลต่อปีเมินปรำปอนปรำร้อยห้าสิบแปดเนี่ยเนี่ยเนี่ยฉลองประจำทั้งไงปีไข่ธนูชนามปีปอนดับปีมีจำนวนมวยเมินใบปอนประมวยร้อยเจ็ดสิบเนี่ยฉลองสรบจับนำไปกำนัดโควิด19มีนเลือดตึกใดเวียดนามเนี่ยฉลองสรบมีนดอลต่อมวยเลี้ยนปีแสนประใบเมินโซนปอนประมวยร้อยแปดสิบโอเคแล้วมาดอลกัมพูชียืนโอเคสลับประจำทั้งไงปีธนูปีปอนมาเพย์มวยยังปรับไม่เหมือนเนี่ยยืนมีนบุญเนี่ยโอเคปีนู้มาดอปีนี่จับตั้งปีวัดมีนโควิด19มีนเลือดตึกใดกัมพูชีมีนสลับปีป้อนปมบุญร้อยห้าสิบใบโอเคฉลองประจำไทยไม่ได้ทำยีฮะฉลองประจำไทยกัมพูชีมีนมาเพย์บุญเนี่ยได้ครองจำนวนนู้มีนบุญเนี่ยนอมโจ้ไปกราบประเทศโอเคฉลองสรบมีนดับปีเมินโซนป้อนปีร้อยปมเปิลนี่ยืมปนังนะดังออกนี่ฮะประเทศลาวอันนี้ยังกึศประเทศได้จวบภูมิพองระบองจมูกถือการเปรียบเทียบยังกลมกึศประเทศเซมเซนติสเนี่ยเนี่ยสลับประจำไทยปีไข่ธนูในประเทศแล้วมีเนี่ยสลับปรำเนี่ยเลือดยังมุ่ยโอเคดีไอ้กาสลับสรบจับตั้งปีมีนกำนัดโควิด19ในประเทศแล้วเนี่ยสลับมีนจำนวนสรบมาร้อยเก้าสิบมุ่ยเนี่ยฉลองประจำไทยปี
ขายธนูมีนจำนวนมาป้อนบุญเนี่ยเนี่ยฉลองสรบจับตั้งไปกับนายโควิด19เราเลยตึกได้แล้วมีนจำนวนผมเปิลเมินผมเปิลป้อนปั๊มรอยเนี่ยกุกร้อนนี่ปนังยื่นสักซาคิดเมื่อโดยครูนยื่นเต้าบานยื่นไว้ดำไล่อ่ะยื่นไว้ดำไล่รอดถ่ายบาลยื่นรอดถ่ายบาลเวียดนามรอดถ่ายบาลไทยเนื้อรอดถ่ายบาลลาวจังมันฮะมุ่นหนึ่งยื่นเอาดำไล่บอกกูมันเนี่ยยื่นมือเอาเว้นจังเอาลอยจ้อมให้ยื่นจับไปจับโยมันยื่นให้ยื่นทื่อเต้ามันเข้าติมุ่นเข้าคอรอมือเด้ยืมมันเกิดแหวงยังโอเคเบมินนี่อย่างแล้วเอาหายเออนังอะแล้วนี่ยี่ปีเรื่องมาซาลมิงเบื่อแหวงเป๊กของมันปุ่นจุลปีเรื่องอาโควิดบำไรคลุ้นชั่วท้าโควิดไอ้ยะโอเมกรอนโอเมกรอนนะโอเคอันนั้นเวกาเนื้อในแอฟริกันตะบงยังเต้ายุลปีชีวิตการรู้นู้ประชีพรัฐนู้อาฟริกันตะบงนี่การได้กี่เรียบรอบรีบรอบประเทศแต่งอนุมาอนะบุบกรอนบ้าเจียงยื่นรู้ปีสมัยปอนปอนติดกรอนนะกรอนนะกรอสมบัติรอบกรอสอบแบบยามาตั้งเปียนาไม่กาเจดังไอสอบแบบยานั่นคือท่าประเทศนับบอลนั่นคือท่าบ่ยังมือหนูเรื่องก้นน้องชนะนาโม้ช่วงข้างเก็บบางไฮเนี่ยจ้ะเนี่ยอ๋อคันนั้นคือทำดับบอลนั่งมินเราด้วยยืนอย่างใดเราด้วยกัมพูชีอย่างใดคือทำเนี่ยอ๋อคันนั้นรู้เนื้อตามระยะได้เปลี่ยนปลอมมันจับสับจับไอ้ยังเด็กเป็นยังประมาณยี่ได้โอเคเรื่องหนึ่งโอเคยิ่งจังกีปราเปียธาโควิดบอมไลน์ครูนเนี่ยมาเนี่ยกิดชั่วโมงยังเท่าโอเคประเทศจิตข้างกิเป็นการพยปลุยกิบัจราจ้อมันอ้อยชลองเต่ามาหอหายประเทศหอหาสับแบบอย่างประเทศนั้นก็คือทำอังการโควิด19มันเพียบอะไรทีบุเวเต้ามันตอนดอลปีเวเต้าดอลปีเวจับมันมวยหรือปีนอกของประเทศนอกน้ำมันนั่งเมรุนั่นคือทางเวียนอำนาจเมียนกำลังวิบบุงรีบแบบบำไรครูนวิต่อยหน้าในอย่างเดียวต่อยจะเรื่องไอ้จีดไอ้เด็กดัชมุท้าอะไรโอไม่ครองเนอะไอ้แบบโดยฐานไนทีนจังนั่นการยุลเคยมาช่อมเวียคลังเวียระห้าแมนห้าก่อปอนแปะเวียคลังเนื้อระห้าตัวเลือไปเจี๊ยบรอดนะครองดับบอลมวยได้แบบเมียนค้าตุนสอยเห็นไหมเมรุเวียคลังโดยซาประชีพรอดนั้นต้นสอยภายในสกปรกมีนี่ไหมมีนี่ท่าส่งไปแต่ประเทศบารังกันน้อยก็เมียนการปรองประหยัดประเทศเซมเซียเมียนการปรองประหยัดเพย์ขนาดนั้นอ่ะปูนเนี่ยอ๋อนั่งเหมือนบานจัดน้ำโดยยืงดิมือขนมระบายการบิพบโลกระบายยูเอโอประชีพพรอดบารังเชื่อไปแท้คืออาประชีพรอดรู้นั่งประเทศทับไตอยู่มั้งเบียสำอางตะลือสิทธิเบียไปจังจั๊กหนึ่งเวียมันจังจะระหดเอาไปเทือป้าตะกำประชังมือรถไฟบ้านอะไรจังบ้านในท่าอ่านุกแต่โจมก็คือฉลองย้อยฉลองอ่ะสำหรับกัมพูชียังอ่อนติดแต่ตัวใบยังนาเรายังประกันเอาจวบเอากาปรองประหยัดกาปีเอาไว้ได้ริดรบ้ากระซูงสกัดปีบ้าอาญาทอกรุบจวนชนะบ้านเจนเสกได้ประกาศเอาไปเชื่อประคำแม่อนุวัตให้ไปเชื่อประคแม่เกาะบ้านขอประเทศบ้านโจร่วมปรนบัตเนื้อเอาว่าแต่งลายปีกระทรวงสกัดบ้านหนึ่งจำนัดกาปียุรมตรีคืนไทยยังบ้านตัวจูกจีโดจำโซทอหายมอยด้วยให้ยืนตัวเบียบนั่งยืนยอตัวกลมแผ่ยืนตัวเพียบเทียบนั่งประเทศจีดขางบ้านปนยุลอ้อให้เบอร์ปนังให้ปนยุลเทียบจอบหมอกยังเป็นไอเทียบเต้ให้ยังชื่อได้พองปองกองขโมยเนื้อสกัดแม่ยุลมันปวดกันยังคัวน้องเกลือแบบกับมุกต่อหายยี่ไม่ก็เบี้ยมยุลแหละเบี้ยมยุลแหละที่มันจ้องก็ไปจี้ยังมองไปแล้วยังขึ้นเสาไอ้นะเนี่ยเสาไอ้เนี่ยจี้เสาไอ้เนี่ยจี้เสาไอ้เนี่ยประมาทได้เนี่ยนั่นคือยังบ้านในทางยื่นประกันในขั้วเนื้อเอาไว้ได้จำนัดปิดเลือมาด่าอยู่ยื่นเจี๊ยบเจี๊ยบรอดโอเค
ก็บัดบานคืออ่ะใบกอมใบกาเปียนอ่อยจวบหนังคล้วนหายยื่นบรรทอการรูนเอวบอยยื่นโดยได้บานอันวอดล้างปีไงดับพรำแข่ดับมวยมาหล่อได้ไงเนี่ยต้องจังนะท่านกาปรองประหยัดยื่นเพื่อไปมันจังบานในทาเบื่อโดยจะยื่นเรียนรู้จะมวยนั่งอาโควิด19หายบอยยื่นมันเทินจังเต้ยื่นสงอมันลงเตี้ยเวนึงงอบงอบหนึ่งอัดไม้เดี๋ยวไปเนี่ยเหม็นงอบนะโควิด19งอบหนึ่งอัดไม้จังยังต่อเรียนรู้สมุยเบี้ยดาวยังมีมัดโชว์ใบกาเปียครุ่นยังปลำล้างบางทวีต่อรอซีรูเบียงอ่ะปกน้ำมาได้ก้อนปลำล้างบางต่อสลาเรียนต่อดาวสลาเรียนมีครูช่วยมือหลังนี้นะปกมันไอมาเปียวิ่งก้อนก็มาเปียวิ่งได้จุบจุ่มคนนี้ขึ้นก็ยังรู้บ้านส่วนเลยให้อาการสลับมันไงบุญปรำเธอไม่อ่านหนังเบี้ยประสาทยังสลับมาเพย์สามสับเมื่อกี้สับตั้งร้อยตั้งร้อยประเทศไทยสามสับใบประเทศเวียดนามปีรอยทำไมยังบุ้นเล้าดอกปรำหมอกเห็นนี่นี่เดี๋ยวสายยังอันวัดบ้านเนอะอ่ะใบก้มใบกาเปียนอ่ะเนี่ยตอนนั้นไอ้ให้เครื่องจังหนี้ยี่จังจังหนี้ยี่ท่าอาคาต่อรอต่อตัวเตียนนั่นนะก้มปัทนาต่อรอเมียนบ้านย่อมาจอดเบาขนมกาลาติสานนี่อ๋อจ้าเฮ้ยเด็ดโอนปอนโกนขโมยต่างออกนี่รอมาโชว์ใบกาปีเอาไว้เดี๋ยวเมียนให้ก่อนออยบัดบองเต้าให้เมียนหลัดเพียบรูนเนื้อไปจำไทยโดยเกลือไอ้เมียนใบอย่าตัวเตียนใบดองก็เลยคืนไปลำล้างโกนตัวเรียนยื่นไปลำล้างเมียนกาเงยทเวเมียนหมกระบอรอบ้านอ่ะปนังเดิมให้ยื่นรงจำเมื่ออาโควิด19เบิกย่อมสักซาปียุติศาสตร์นโยบายไปพบโลกย่อมเมื่อคืนนะฮะโดยจะเหมือนไอ้ตัวเตียนบานทาชนำนาแค่นาเวนบัตรเดาทีขบวนการกำหนดปุ๋ยอันนี้ไปเตะโต้งหน่อยบิสเนสได้อันนี้ไปเตะโต้งบิสเนสได้บิสเนสปุ๋ยอักกัมปูลกัมปูลปีสมัยมุ่นเนี่ยทั่วบิสเนสโดยบิลเกตเนี่ยโดยบิลเกตนั่นเกี่ยวกับซีเมนต์บ้านตามระยะเทคโนโลยีแล้วนี่บิลแข่งเทคโนโลยีหาโดยสังเกตได้ดำเนินการเอาเมนมันแกล้งครูนกรอต่อไปนี่คือตุบจวบอย่างนั้นโอเคแต่ปนังนั้นนะปนแต่อาข้างอะไรเนี่ยเอาสัตว์เอาไปจีเนี่ยเกมีมันลูกได้เกี่ยรอคำนัดเคยนี่นะอ๋อยังบางการทำลูกตอนอะโควิดนานที่มันการมั่วให้เกลียดลอกอ่ะอ๋อมาหนุ่มประเทศนี่ประเทศนู้นรอที่ซาลูกเห็นไหมตะลับตะวินตะกรอยติดสมโต WHO บานสไลมันโตจอดประกันตัวเลือกประเทศเนี่ยเมียนเนี่ยได้เทิดทน้ำประเทศได้เทิดทน้ำมันทั่วอะไรเนี่ยทั่วอะไรเนี่ยอะไรเนี่ยจะหาว่าไงอย่างนั้นทน้ำจักรกาเปียนนะนะวัคซีนนะตัววัคซีนมันนะเพื่อทำไปทั่วดำไปลุกปั้นใต้โยงตามส่งกลุ่มรูนเอานี่มันรู้สลับอ๋อบานในบิสเนสก็ออกได้เนี่ยไอ้เทิดบิสเนสเหมือนน่ะบุ๋มมันดูงอปอจังดับเบิลยูเอโอคือเตรียมที่อ้อยเนี่ยเดือดทนำบ้านนะส้มอ้อยเนี่ยไอ้ใจดมเล็กดาวปฏิกิริยาได้เคลื่อนเหมือนเจ็ดเพื่อพ่อเนี่ยบ้านเนี่ยอันนั้นโอเคเบียร์ผลัดมาออกมาแต่ผลัดมารอยังเด้าเบียร์อ้อยมุ้ยอ้อยมุ้ยของเนียมถ้าอ้อยกาวผมบุ้นน่ะด่าลูกลุยไม่รู้ครูนอ่ะเซาท์แอฟริกานั่งอ่ะคนนี้อัดบ้านเดือดตู้ตะเมินเจ้าสาวแอฟริกาประเทศแตงประมาณแดนเบกาเนี่ยสู้ท่าไปเจอปลอดบานจะทำประมาณเพียร้อยเฮ้ยนี่เฮ้ยยังตลอดมือขมายยังเดี๋ยวยังเป็นคนเพียบโดยสับไทยนี่ยังตุบตัวบานนะยังเกิดมือทำประมาณเลียนทำเนาะเดี๋ยวยังโยไปจันหมอเฮ้ยเจนมันบ่งนะกี่กลุ่มพิษนี้นะเอามือกี่ท่าทำจันแบบล้อเตะฮอกี่ท่าทำเนาะอังเล่มล้อเตะกรอยมออาจอมซ้อนนั่นบ้าไม่กล้ามันล้อเตะจะเราเกาะชีไม่น่าในกูท้าเว็บดึงดาวในตัววิ่งหมอกแต่ยึดเอาแต่นาท่าไอท่าอันกรออันมีนับนังอันเต็งบิจันเนี่ยอันเต็งใบเลี้ยนจันอันกระลาเลียนจ๊ะที่ไหนยึดมันจุกจี้รถสักไงเนี่ยปันอาปุ่ยไปชังนะโอ้แบบปลาเหมือนนู่นก็เกลจักรกพอบอลอะไรฮะกลมไปจักรทำจันซ้อนนะดอกมันจุดประกาศโตงอันนี้ท้าเวทประกาศมุนกีนับประกาศน้องปริศรฮะองค์การสังคมชีวิตแล้วขวางขณียี่ปนังก็โยนได้กุกได้
chắc đó anh đang chơi máu do ăn cung sùng cung sùng với do đạo vịnh ai này gì mình trâu ai này gì nó bị chạy tôn hồng ca rồi chăng nâng cô ca rồi bó nè đặc nòm bật tế đại kỳ miên cô ca mối ca phía sroi sroi ai dụ chì vết rồi chì bó rốt còn ai cô thân nặng nâng ai COVID-19 rứa à thăm chân lo mình lo chẳng ná nè ai đi miên sẽ chạy phọt à à lâu kỳ chạy rằng là rộp liên nhưng mà càng sao mình hết đó mới miền nam mới đọ mà chưa là cái tàu này chắc này ai nơ nơ thưa sẹp cục á nó bị xăm trâu hơi hay không chỉ mình cha khi ông biên ca vô đăng biên mình nuôi thò đôi được khnì đó bữa cái đoạn lõ nó bắn ăn trồng vơi đó bọn này ai nick nhau mình còn trò tê hai bên này ai sập tao vẫn có không mình sai tay nó đặt tê chứ không sai vụ trồng vơi đó bọn này ai thứ về phải chăng ประชังนึงอายุชีวิตระบบปัจจัยบรอดขมาโอเคสมสมอายุปนังนักยมเย็นยอมที่ยังก่อมดังฮะมือสั้นมันดังจะลือมันลือเท่โอเคลือให้ไหมเนี่ยน่าจะไปนี่จ้ะด้วยมันกูดมอร์นิ่งโปรเดอร์มาเฮ้ยบ้างกูดมอร์นิ่งประชาชนโลกนองสอกตัวใบจีมินการอบรมไต่ตัวแต่ปุกกอดยุลบานออกประสาเชียงบ้านปุกกับมุกงงเงินชิงโดกังแก๊บนอนโด่งคล่องยังเชื่อท่าเนาะนี่ดังเนาะนี่ดังเบอร์แมนมันดังมันสกอตคอเซลซอดเด้ก่อปนแต่คือท่าเอาไว้เอาไว้วีบิชโรดำนาบิชโรดำนาแต่ช่องเลือกการในมวยเนี่ยมวยมองเหม็นเนี่ยลูกซาซาโซนดาราบาเซนเจกอดขมิ้นเวสนาบานตัวการรูนเอปเดบารังจะจันไตรด้วยนะเจ้ากล่อมห่อโดยกอดข้อจัดกอดข้อจัดมาชีวิตกอดน้ำหมอกข้อท้อมะข้อท้อมะลูกโซนดาราให้กอดจะซาซาจ้านะให้บอกกอดจะซาซาจ้าปันนังหายจ้ามนุษย์ได้เป็นบ้านซาซาจาเทียนุเบต้ายังให้เมื่อเจ้าเบอร์เนี่ยทางอ่านังไฮเดียลหมอกยมเดียลตัวเนี่ยดอตีได้ยื่นเจ้ามนุษย์นู้นกันดาวมันขังหน้ามันขังหน้ายื่นคืนไม่ทันจังกร้อยปียื่นทั่วกาไปพิรุยหายเบต้าตาเนี่ยชมอ้อหล่อเลยเจ้าเป็นเจ้าประมาทการปีมันยื่นด้อยมันอ้อยหายพอดีอ้อยหายพอมายื่นดิอ่ะท้องนั่งกระไรปีมุนมกยมกึศท้องไปเต่าอีจังนะปานยังกึศอยู่อ๋อเป็นจังนะเวจียุทธศาสตร์อยู่ไม่เราบอกเวด้วยเมย์ไปจังด้วยเมย์ลูกซ้อมมันซีคอกคอมลูกซ้อมมันซีเดี๋ยวยมเย่ไหมลูกซ้อมมันซีตีบังจอบก็จังเบาครุ่นไอลูกซ้อมมันซีจังเบาครุ่นไอให้บังยมเย่ยังบ้ายุ่นละตอนนั้นยมตกเป็นแล้วยมเป็นยุ่นกระไรอ่ะแล้วยึงลือถึงออกนี่ลูกทัศิธาบ้านเจนนอมเปี้ยเราบอกคณะปะเพลิงเตี้ยนบ้านล้างหมอดไลน์ขนมกาสัมพีจมูกบรรจุบารังกอดบ้านในเยธาอาคณะปะเพลิงเตี้ยนนึงหนึ่งทเวสมาชิกเอาทั้งไอติมาเพิ่มเปิลขายดอกมวยอ่ะแล้วทั้งไงนี่ทั้งไงปีทั้งไงใบขายธนูชมตามสับปอดเมียนตาสมาชิกนึงกีนังตาเดน่าต้องจะประเทศคณะปะเพลิงเตี้ยนน่ะสังัดโซนสังัดโซนเนื้อเป็ดเมื่อได้เคยทางเต้าเวียนรวยเต้าเวียนรุ่มเลี้ยติดติดเต้านั่งกินนั่งรุ่มเลี้ยเจ้าหายบุยขนาดป้านี่เจ้าขนาดป้าเราบ่หลุดซ้อมอย่างสิให้หลุดซ้อมมาสิเธอนโยบายยังเธอกระตักเกย์มันดังไงเมื่อเดิมนี่ด้วยอาปลาปีนะเนี่ยนาเหมือนความตรออันตีตัวความตรออะไรระบบระลุหุ่นแสนเนี่ยต่างอ๋อนู่นหนึ่งเต้ามันจูนตลอดสกมายไปมันนี่กอดสมังชวาปีนามาเลยให้ชมกึศทางลูกสาวมาซีกอดเจเนี่ยเมย์ในโยบายแล้วกอดในเย่เจ้าอนาเจก็กระเลงชื่อให้ปุ๊กกอดอ๋อเมย์กะลาตาเลยอ๋อกะลาเลยแกเขาจะจับมาเอ๊ะจับมาได้ลูกตุ่มแหลกทึกอ่ะปั้นได้ชมสนายอ่ะมันรู้นกกรอมกรอมอ่ะได้เอาเมนเวียอายุ50 ปี 60 ปีมั้งให้เมียนอาคลาห์ไปเลือกเทลโฟนมาไปยูโรชมเทียนนะอ๋อสมาชิกยืนดาวตัวเลือกไพ่สิพานดาวตัวเลือกได้ลูก
น้าน้าได้เต้าไปกราวไปเตะไปสหรัฐอเมริกาเถื่อการมือหลวงคนไทยเนาะกิ๊กเต้าจังไปบอกกิ๊กทักคู่ช่องมาให้คู่มันจังให้มือเด้อเยอะเนี่ยดักน้อมมุนหนึ่งยี่เปี๊ยบหมัดกิ๊กนะน้าพี่สามหมัดนะบอกป้าปอร์ดนะคลาสเนาะถ้าไปยังเมียนกันเป็นจังยังยี่จอมหมอยังยี่จอมหมอลูกหน้าผมอ้อยป้าปออารมณ์ดอกประจีบรักมาได้กี่คอมเล็กบองช่วยครูนไอ้สังแต่มาชีวิตบักกี้ให้เราเข้มยังเราไปยังสังกัดเหรอวิอัตรามุนกินเยี่ยมมันกี่กึศนะให้มนุษย์ดอกประเภทนั่งเฮ้ยนะอะไรยังมือออกมาคลิกตอนรีเกนดิชไนนี่บูชดังเอาดังก่อนบาสเซนกี้ how to speech how to ทายการถังนามุ้ยเตะตรงรอพอประโยชน์ในประเทศนามุ้ยให้กี่จูดคอเต้านะเต้า speech กันละมองนึกมาเมาหนะกี่ซีปีใบเลียนดอลล่ะกี่ซีปีใบเลียนดอลล่ะเอาอยู่เรื่องนั้นโอเคจบหายเรื่องนั้นอ่อยหูใบช่างไงนะผมมวยออกไซส์สปรามตีฮะโอเคแล้วยิงโจมอปทินอบตีปีคือพอในการกับบำพลายปรีเล็กตึกจุมวิ่งบังทะเลสาบโอเคนั่งนอยนาจะเดือนนี่ฮะสมตัวโอเคสมกับทนังติแล้วยืนกรมในยีปีเนี่ยอาจได้รุกเรียนไปเชื่อรุกเรียนอาจได้กับตนตีนไปเชื่อเนี่ยการกับไปเชื่อบานดาวบังกูลรอบปอนหิตาให้ซองรูงซองโครมดอลเตอร์ประมาณ560รูงหนุ่มติดอันนั้นตามลูกอาบิบาแค่ทำไมก็บานประกาศหมอกโอเคจังยิงสูดฮะยิงน้อมให้ตามด้านต่างออกนี่สูดทางไอ้หน้าเต้าเบยยิงในเย็บปีภูมิคุมสลบแขกมินพเนงีจอกลางมือระบอนังเด็กอันนั้นมวยอ่ะโอเคกระซูงปาระทานแขกมินบ้านดังเรื่องนังเด็กโอเคกระซูงกงกีโรคานังประมาณบุเชดมอนในซาตาไม่บ้านดังเรื่องนังเด็กเบียดเตะตรงชาวนักลงเรื่องอ่อนนั่งทวีบัตรนั่นไอ้ปะกุลใดมาอ้อยกระอ้อยปียิงดัง
บาสนยืงมันดังในไอซีได้เนื้อเป็นไอซีได้เนี่ยนายจะเนี่ยรองครูประเทศกัมพูชีต่างมูลประเทศปรอดขมายต่างมูลได้รองตกเวทนี้ดอยซาเขมินไตรจะตัวเตี้ยเนี่ยเนี่ยไอ้เธอเนี่ยไอ้ขนมโก้ดาวมวยเบิกจะจ้องยืงจ้องเจ้าท่าเนี่ยไอ้รวมกับนิดน้องการขบจีดบำพลัดบำพลายประเทศปรอดน้องประเทศมวยเนี่ยเอาหล่นลี่ตะมองเนี่ยไอ้สควอตบังทะเลสาบเลยพอประโยชน์ในบังทะเลสาบเหม็นจริงจำแต่ประเทศรอดขมายจริงจำประเทศนี้นี่ขนมบ้อนนึ่งปิดภพโลกเนาะเฮ้ยเนี่ยไอ้เมียนมาดังท่าไตรได้เวทนาขนมบ้อนนั่งวิจิสักได้สกบวิเวบังกาก่อนเจ้าตามไปยับไปเชิญน่ะโซบัยตามม้อนก็เวมันได้ปองเลยได้ได้เวทตัวเราเป็นสมบกบวิยังเธอสมบกอวิหรือก็เวทเธอดักลวนวิสามนะไตรจังเดินให้บนไอ้กัดปรีเอาหายสัวถ้าไตรบนไอ้น่ะนะชมชื่อท่านไอ้เหมือนแม่หลงงงได้เนี่ยไอ้เหมือนแม่ดังได้ปั้นเนี่ยไอ้นั่งเถื่อดอยกาโลบลุ่นปลอมมอลพดมคณีสหปฏิบัติการจมูกคณีขนมโก้ดาวมวยรอพอไปย่อดอยเหมือนกึศท่าอาการเถื่อนแบบปากปอดอายุชีวิตปฏิจิตเนี่ยไอ้พลิกกึศอ๋อได้กี่เล็กบังชีวิตช่วยประเทศบราซิลมาเอารูเรียนมินจูบันนอสับไงเมียนจังเนี่ยไอ้พองได้ประเทศคลายเจ็บแพ้ก่อสร้างมาแบบนั้นเนี่ยไอ้เพียเยี่ยมบำเพ็ญบำพลายเนื้อเป็นเนี่ยไอ้จูบมาดองมาดองเนี่ยไอ้ยิบแอมหลอกโอ๊กเนี่ยไอ้สมัครจัดลุดจึงกุ้งนี่ดีกู้อ่อยตกจัดอาถอนนังไอ้ได้กี่ปลาเปียยูมาให้อามนตรีกรอบระเปิลปู่เนี่ยไอ้นี่เจ็บปู่อามนตรีกรอบระเปิลขย่มหนึ่งตามดามเรื่องนึงมันแรงอย่ามองจับมือมือเบี้ยเต้าอย่างไหมเนี่ยปู่ไปเจ็บพ่อไปจ้อยดอกบ่ทำไมยืนถึงออกนี่ให้เบิ้ลยี่ท่าอ๋อดาวจอมขย่มมวยนะอดเมียนไอ้มาเลยขย่มดิขย่มนั่นไงสลับให้อดเมียนทั้งไงรู้เวงแต่มกเตตี้วันนี้ยี่นั้นสำหรับเนี่ยได้รู้นะกร้อยกร้อยเต้าย่อเรื่องนั้นมาเกิดมันเต้าบันดอยอ้อยอามนไตรประเภทนั้นนั้นมีนวิสนาช่อหน่อยเลยได้ขมายทิศดิอ้อยไหนได้จำขนอลอันนั้นมันช่อมสักจัดบักช่อมเจียปิจิบรอดรูนหน่อยเลยตึกได้กรรมปิจิสับไงเนาะแต่ช่อมรูนเอาสหรามได้ให้ช่อมดีเย็นจังอ้อโลกนั้นคังช่อมแบบไม่คังนั้นเนี่ยไอ้ปะปิดข้อห้อยนายเปิดข้ออ่านนี่ยังไปใครเดาปงชนะไงไหมเนี่ยนายใครตัวซัดบัดมองนั่งกับปงถมกับปงถมน้องใบดองถมเชียงใครกับปงชนะเด็ดบุยยืงมือพูดมาซะบังตุนเลสาบเพียกหางไล่เด็บจวบใครกับปงชนะตัวซัดบัดมองเสียมเรียบนกพิกเพียกหางจึงติ๊กเต่าปนแต้มาจูหางกาตั้งเมียนตาใครกับปงถมมวยกุดเมียนตาใครกับปงถมมวยกุดได้จวบน้องบังตุนเลสาบตั้งปิดตุ้มแดนเซียมเรียบมอรอโฮดมอดอตังกุตังกุกปอนปอนโกนขมวยได้หัวผิววัดกุกเต้าขังกัดเต้าดอทะเลสาบอ่ะให้จองทั่วดำนาดกับปงชนังโอเคตู้มวยดำมาเส้นเต้าเต้าดอทะเลกับปงเลงเจนอยู่ปงเลงเต้าซากรอมปงชนังกับปงทมๆนะเตะโต้หนุ่งเรื่องบังทะเลสาบไอ้ยังจำมือยังจำมืออำนาจเราบ่รีเราได้บ่าก่อนเราปังห้าปังนั่งเตะห้าไปสังกัดเราไว้ยืมมืออย่างไหมเป็นอะไรเขามันเชื่อจังได้ดอกเปื้อได้เต้าแต่บ่าวสมาร์ทไฮอัดมุดเอาอยู่ให้เล็บกลัวเล็บสมอเนี่ยโดยตูลพนมยังรอบชั้นน้ำมาดอกเปื้อนี่ให้เนี่ยไอ้นั่นหล่อมมอมโอเคเนี่ยไอ้ตลอดเต้ามันจำขนาดไว้บุญเนี่ยไอ้มันสกอลถ้าครูเนี่ยไอ้จีนาน่าเนี่ยไอ้เจ้าทัวไอ้การมาจีวิทย์นี่ยิ่งสนับอาการเรียกานะเลยเหมือนเนี่ยไอ้ปีรอยหักตาไอ้ช่วยเราไปย่อใจน้าพี่ยิ่งชอบยิ่งชอบพี่โอเคต่อระดับใจน้าก็ได้มากเพิ่มไหมไปเมื่อนำของร้องนะตอนนี้ยังนำสิบตอบเทียนนะไอ้ต้องเนี่ยเตียงดับใบเนี่ยนั่งกีจีเนี่ยนาได้ไหมเย็นมันไปอีกครั้ง
ai có miền chưa bớt khả năng tên ta bạn bố quát xe mạng chất bảo cô chun mộc rốt với nhờ rư có à nhà thô chỉ nhẹ tìm đi hay thả ta nâng miền chân đàn ca bạp nà bài bạn bọn bạn bạc chất hay bảo cô là dưới đăng tí ngay phê muốn màu mẹ tập hợp lại ngay phê mấy anh phê muốn bọn bạn bảo cô là mạng ơi ta bố quát ai nâng miền tố toàn ấy thế bà sân bạc bố quát màn bảo cô là đôi chân hay bạn bọn toàn nhầm tôi đẹp nhưng mà toàn đăng đại bố tình yêu như phong thời khá nhưng mà toàn đăng đại อาตมาปิจารณาการเงียบไว้ข้างในกรงเพื่อประต่อเตี้ยแปะปอนจมวยหนึ่งสกรรมอภิเษกในการบังคับเนี่ยได้กอดละเมอเยอะก็ได้ไปในตึกนี้บ้างยังกระพงเงินเพื่อการเป็นตัดติดตั้งหนังมวยเป็นติดตั้งอะไรเสียงบอดโบนอะไรเสียงเพื่อการประต่อเตี้ยนะยังกระพงเพื่อการอะไรยังมวยกระสู้ไงไอ้มวยกระสู้อย่างนี้แต่เนาะเก็บเพื่อการมวยกระสู้การสกรรมหนึ่งใบกันเนาะปะทานไปยังเราจะพอแล้วยังกระพงยัยบ้านไปต่อไปต่อไปเจอ ชิมไงโลกมันดัดสกตุ้ยประเทศดิบมันดัดสเปียกัมพูชานังคีเนสไรชิริวการในดิ้งได้บานอาอังคากากระตุกเนี่ยกึมเซนเปืองอ่ะกึมสะเปืองไอซิงอิคูบีรีเลทูโพลิติกออฟออเดอร์โอเคอันนั้นก็หมายยังได้ปนเอสกายยูลคืนบอกย้อมเบิดดอเปรเวลีดอเปรเวลีเอาไว้เด็กย้อมยูลดังบานในทางเปรนี้นะ ปีนี้เด็กสมัยอาจจะน้องเชิงคราวเนี่ยตั้งอ๋อคันนี้มืออะไรช่างไงจังอ๋อลอยจอมเนี่ยให้จับไอ้จ้วยืงหนึ่งบานคลายเตยปฏิอาจารย์มาดองติดยืงหนึ่งคลายเตยเจ็บปวดรอดมวยรูนเลยปฏิมวยดอกแต่อาจารย์มาดองติดยุโรปเกิดมือลอยช่อมศักษาปีอาสมัดจันทร์ข้างตะบงยืงศักษาปีแดงกาใบบะเนื้อขนมสมาคมเอเชียนโฮไฮมอนอ่ะ ยืงมือกาไปจุ่มโรเวียงอะไรเนี่ยเอเชียนโบมวยจมูกจะป้อนเอเชียนโบมวยจมูกสาวโคเรเอเชียนโบมวยจมูกออสเตรเลียเอเชียนโบมวยจมูกเจนเอเชียนโบมวยประมาณจมูกยุโรปอ่ะการในอ๋อนั่งยืนโยมบอกสำหรับมอบานในท่าโลกหุ่นแซนเธอไอ้ก็ขึ้นอาณาคอดเลยปีพบโลกอ่ะเป็นคอดเลยไหนช่วยดอกสไลด์ของสังคมนั่ง ขนมดอมบอนอ่ะอ๋อไม่ใส่ไกรซอกจีเบี้ยงเนื้อสังเครียมหนึ่งก้าใบบะตามด้านอ๋อจวบระบาดดังเรื่องนั่งยิ่งผังห้าปนังเจ้าอ่ะแล้วยืนมือหลุดหุ่นแซนบานคลายกาไอ้คราเปรย์เลยกอดฟืนมาแล้วกับปงสาวซับไงเบยยืนสนับอ่ะคณะปะไปช่างยืนมือขึ้นอเมริกันสอบ กัมพูชีอายุรบสอบกัมพูชีอันนั้นเจ้าการโฆษณายุทธศาสตร์นโยบายระบอบปูอาเมไปช่างโอ้ยอาโกนไปช่างนี่ไปคัวคัวกันไงดอกเบี้ยมันพร้อมตามด้านดอกครูนไอเรื่องเซมเซนที่ได้บุญดักจมเนื้อแต่เลืออาเมกันนับไปช่างเนาะวิจัยลายลายเฉยมวยเท่ากรอนแต่การไปจุ่มสมาคมเอเชียนชั่งปีปอนไปมวยดักนอมดอกเบี้ยบริเน สถานการณ์บองรูบองรวมสมาคมเอเชียนต่อด้วยดูแล้วเขาดอกบางเอาไปเตะภูมิในไอ้ต่างปีนี่ไปเพียซาบรรจุจนไอ้กระดิ่งมันเนี่ยมันค้างไปช้างมันค้างการดำเนินเอาโจมารวมไปจุ่มคลองดำน้ำไปเตะภูมิเอาเอเชียนบ้านจะดอกต่างปีนี่ว่าโจมเอา ให้ประเทศบรีเน่บ้านดักนอมหน่อยเพิ่มหักซับต่อรุ่ยนับเป็นรุ่ยปีป้อนเพย์ปีประเทศสมาคมเอเชียนคือกัมพูชีขอในเรื่องนั้นจับเพลียมยืมมือจับประเทศยุโรปบ้านจะจุบหลุดฮอนซานประมาณดอกเนี่ยจุบตัวจุบดอยในยีแบบไม่แบบนั้นบ้านในญี่ปุ่นลื้อหลุดฮอนซานก่อนในยีทา เรื่องนี้ตกอักยมเนี่ยยมยีสารพันังเจ้าเรื่องนี้ตกอักยมจัดคณะกรรมการต้องอ้อตัวการใจเจ้าจอจ้าดอสไลปัญหาหนึ่งโยงตามฉบับในขนมปฏิสมาคมเอเชียนอดมีนปฏินามวยหาเฮียนอันดมัดดังปฏินามวยเจงปีสมาคมเอเชียนเดโอเคยุทธศาสตร์ของการดอสไลยุทธศาสตร์ของการดอสไล
การดอสไลค์มันดอสไลค์อ้อยมวยจังอย่างมวยแบบชิ้นเนี้ยมวยชิ้นเนี้ยมวยแบบจังเนี้ยนั่งเหมือนเหม็นเจ็ดดอสไลค์ดิการดอสไลค์ยื่นเราโยกการดอสไลค์ตามยุทธวิธีแบบหน้ากระดอยหลังเงือกตีพลื้อคือถ้าเกิดดอสไลค์เนื้อที่บรรจบบ้านคือโยกกระดาษอยู่หมดดอสไลค์เลยตกจอดเลยขาดออกเนี่ยหมดยังน่าไม่อาจเกิดปลอมเปลี่ยนกองปาริยืนได้ยื่นได้ข้อมจุ่มตัวนั่งเนี้ยได้ย่ออาจเกิดปลอมเปลี่ยนกองปาริยืนเหมือนยืนเนี่ยไอ้เมื่อคืนตาอาเป้ได้บดเลยตกให้นอนให้จอดเลยค่ะปนตาอาปีมุนนั่งอ่ะเนี่ยไอ้เมียนบ้านเมียนบ้านดังนี่อินเดียดูใบใสจากประเทศนะเรื่องเกิดปลอมเปลี่ยนกองปาริใสต้องจะกุนดำไลในเกิดปลอมเปลี่ยนกองปาริเบื้องขวานตะบ้านน้อมฤทธิปจีตะปไตยโจลกรรมปจีตะปนังเทเรื่องตุ่มนอหนองโกลกาไงไหมกับปลอมเปลี่ยนสันพิธีกรองบารีนะปลอมเปลี่ยนเบื้องบ้านเรียเต้าดอดบ้านเจกาเทกับปลอมเปลี่ยนนั่งเรียเต้าดอยกู้เพื่อกี้มวยนั่งเบื้องผอมโจลเต้าเบื้องผอมโจลบ้านฉันเอาคือปวกขมายกับหอมอ่ะคือข้อโกลกาเด้แต่ตัวใบอย่างนั้นนะคือจุ่มรุ่นยอดที่ไปเจียปไตยนั่งโจลกัมพูจีมันยังแต่ตัวไปเจียปไตยคืออาบอชนาทเจอเรื่องดักน้อมเจอรีบจำรอยบ้านตามอยากการบอชนาทอาใกล้ปลอมเปลี่ยนกองปรีนี่จุยขมายบ้านแต่น้อมบ้านแต่น้อมเต้าฤทธิ์ไปเจียปไตยยอดแต่เอาขมายตาปันนั่งที่ตุ่มนอเนาแต่เมียนตุ่มนอตุ่มนอเวียบานบรรจบเตวิ้งโอเคครองชั้นนำเก้าสับผมเปิลมาดองก็นับพนมเป็นอย่างนั้นอันนี้ก็เจตมโนได้พิทุหบุตรเห็นไหมกระไรมอยังบานบรรจบต่างอขนมก้าวผมเปิลโดยคณีเรือก้าวผมไปอ่ะก้าวผมเปิลได้โลหิตสายบานลางอิลิกอปเตียเต้าเนี่ยเต้าในเย่บรรจบบรรจูตุ่มเนี่ยตุ่มโนดัสไรการรวมรวมคณีน้อมคณีก่อสร้างปฏิจิตกาปีสันเดเพียบไอบานนี่จิตติบรรจบเอาไว้เอาไว้นูเลสนาได้ระบาดโลหิตสายเนาะอ่ะแล้วยังนี่ไปลูกซ้ำมันสีเวงขนมบรรณาบรรลุจังใบจังบุญขนมเนียมยังยังไหนเพี้ยขนมเนียมยังจะบรรดบานเรียนสอดยังเต้ายอมบรรลุจังบุญนั่งยอมบรรณาเลยจริงให้ยังทั้งเมื่อเตียงปองมันจ้ารันเด็ดเตียงโลกซ้ำมันสีเตียงโลกกำศขาดหนึ่งโลกหุ่นสายยังเมื่อปีสแกมมาเพี้ยหนึ่งพอลไปย้อยได้ขมายบานตูลไปเป็นนู่นมันเอาไปนี่ขมายมินซันเดพิบปีชั้นน้ำมาปอนผมโมระกายผมเปิลหอหายมอหน่อยมันไอ้รอบซันเดพิบปีชั้นน้ำเก่าสบายมอเต้เนี่ยไอ้รอบมากมาเนี่ยไอ้อดดังปีประวัติศาสตร์เนี่ยไอ้อดดังปีเรื่องระบบเนี่ยไอ้พิทอลจังมาช่องเจี๊ยฉันตัวจมูกเนี่ยวิพีปีทั้งไงก็ลองมอเนี่ยอย่ามือเคยหลุดเซนเซอรี่นะฮะโดยเจียยุลใช่ไหมยุลกรันบายจึงบุญลูกเซนจิตสรีจินเนี่ยตุยพี่มวยมีเนเนกาตะลูกซ้ำอย่างสี่เอาไอ้สมัยครูนี่เย้ละเนี่ยหน้าก็เมื่อคืนยังเลยปนนาเปียเราได้ดังครูนเนื้อเปียได้คืนสกรรมพี่บอสซ้ำมาสีเนี่ยจงกร้อยเนี่ยมาลูกเซนจิตพี่แอครูนลูกบอลดึกเซนสรีน่ะสนับละให้เนื้อมีนมวยตีเนี่ยเนียงกันยาไอ้ช่วยเซนเทอรี่ได้รอเยอะอันระอันระจีดพ่องคำกะเอิดอ่ะคำกะเอิดอ่ะยังผมบินเนาะขนมนิ่มใช่ไหมจ้าตุ้มนายนอนไม่เจ้าโอเคโอเคต่อระจีดไม่นอนลุกมันดึกสกตู้ยังបានថាស្ថិតនៅក្នុងភាពប្រកាសសន្និដែលតម្រូវឲ្យមានការទប់ស្កាត់ជាបន្ទាន់សម្រាប់លោកបណ្ឌិតសុកទូចំណាត់ការរបស់រដ្ឋាភិបាលពីចម្រុះក្រសួងនេះគឺជារឿងត្រឹមត្រូវដើម្បីបង្ក្រាបដោយប្រើប្រាស់កណ្ដាប់ដៃដៃសូមស្ដាប់ការលើកឡើងរបស់លោកបណ្ឌិតសុកទូដែលបានផ្ដល់បទសម្ភាសដល់នាយកទីភៀវប្រចាំថ្ងៃរបស់វិទ្យុយើងកាលពីយប់មិញនេះនៅក្នុងការដែលខាងខ្ញុំនេះសិក្សាគឺយើងសិក្សាទៅលើបឹងទន្លេសាបទាំងមូលទៅលើ6ចំណុចទី1យើងសិក្សាតែយើងសិក្សាទៅនឹងបានពីចំណុចទេទី1យើងសិក្សាអំពីយេខ្ញុំគិតថាអាដាលកឹមសាក់ពឿងហ្នឹងគាត់និយាយថា you get the point យេខ្ញុំមាន point ខ្ញុំមានគោលដៅរបស់ខ្ញុំដែលខ្ញុំសិក្សាមកអស់រយៈកាលពី2000
mình chơi mấy tên á pi pi pon bầm bay mỏ để nhầm sặc xà đằng giang na hái nhầm châu lúc nào bạn cô chết pi pon đập bay nhầm chen mà bến ngày sam sắp khai bầm bay năm pi pon đập bầm bay mình nhé cái nói bị nhầm ban để gì bẩn vô hai pa từ lúc sao mà gì cá để chen cho bằng cá cho là na nó chỉ riêng khó không nè tai đã na hái để gì mùa lúc sao mà gì bàn lúc sao mà gì sao ở tập nhóm á mình nuôi lúa xong mình xí chia mình nuôi cầu sông cung không bên sạp à na đi lúa xong mình xí cứ tha chia mình nuôi cho chế mình nè tí bằng chóp có chanh chanh bóc luôn này hay bởi trong học chồng dây tham biên đi mấy đấy lúa xong mình xí chanh bóc luôn này bởi tôi bà bê mà mau do mà vệ nhẹ bằng dù là bạn nè nè cho ta ai mình tùm nô rộ này ná không có mình tùm nô rộ này ná thì ok bởi vì tùm nô tô tôn đó khả ná nè quam trô này ná là nấy mình đây dẫn ná nhóm quam trô tay bọc cô ná bọc cô thằng bún ná bọc cô ná ta để bán phớ bê xe gạc trăm khả nông ní rô thò bà giói ỏi khám ai nế dì ở khay á nè ná mùi mình thằng bún ná nè thằng ơ nó mến pha ôn khám mến bò khám mến bùi bò khám tại không niệm chỉ khăm ai hay khăm trâu ca mà nuôi mình nè chỉ khăm ai đắc non bạch tê môi nè chẳng không cho thằng buôn nó mà đã lên chi chẳng không này dễ không nên tầm nô đâu không dễ chẳng không mơ khơi thằng đàn na đâu để bàn lẹ bằng ở bây bây sập bẹp chẳng đang bây pho bị giỏi khăm ai ok không nên tầm nô được hàng nặng vấn đề không mến chỉ mình nuôi được bao nhiêu năng thế nhưng mà còn là mình dễ hạt pho của pele đi về hô pele về liền bọc nhóm tớ thưa sẽ mũi cho lộc nông sẽ ở cái nạn bạn dù mai ông ca sẽ mang cung nào mới vừa hút pê bị liêu bao nhiêu ơi nên xong chuẩn bị trăng nó xong chia mà nuôi nẹo vị phi nhóm bậc ca du hơi nhóm tranh mau vị phi bằng hai người chia bọt mai nó ỏi dul hai non này kịch hai non này kịch hai ca vị phi bọc nhóm mắt trong mưa bên trái nè cho mưa về anh trai nè muốn nhóm nhau phía trong bấm mâu bó đồng miên ai cả sai thằng o dòng nạm bốc hai dòng cun cú đạn tin thật lòng à lâu dương mưa ra trong các lá tí xạ này vì mình bánh hạ cả là để lúc hôn sánh bà ca bình mọt bì rưỡng à bây lịch tức chung với lấy sạp à nắng mùi à bì nó bì lúc hôn sánh đâu có bông sao bì chẳng ai bì mà sao mình sao mà ngay nếu lúc hôn sánh thay anh ca dạy khả là hay nế đối với này đặc nom thay ca bài năng đó cứ tháp ban ban sắc xa riệp cho mày rồi đó hỏi con ca ca pia bát đề mùi này còn oi chụp nó sừng kiếm còn oi miên pia bát bơ bát bưng nom khnê chpu tổ mộc mưa ở khơi chập này cho oi chom chập ở chỗ nom khnê sna bát đề mùi này ở khai cho bát đề đó cha mà đong tiền tiếng oi khnê sna nhau mọi toán hơi nẹn đừng khơi nó chăn pi pon ở pi pi này ta Campuchia đang khai tới sẽ hay không pin nó nên nát đặt nom Campuchia dương rõ khơi nhá dương nó rõ khơi khoản ta bây giờ dây tha ok mình nút bài hôm nay tới để ban lần chia bạch thiên ấy mũi đồng không ăn ca sạp chiết mình nút bạch phết na tới để ban đồng vốn bị ăn rải chiết prà pin du na không ca đọc sai sống cùng sống cùng na sống cùng na này anh chấp riêng sốt bấm ra sống cùng sân bàn ti bánh chấp này anh được bàn nồng vốn bị ăn rạ chiệt khi để tôi số đôi này xây mùa sở hữu còn bàn mùi đấy nữa này xây mùa sở hữu còn bàn nên đấy đời xa còn tăng tay biển đi mò cứ ca để quát tiêm tia quạt ca pia phải chia thập tay bọc quạt nè con ta ai chút đời xa này vô bay để quạt thưa chỉ mới xong mà thì này xây mùa sở hữu khó chán nè bạn à ca khó chả nó còn nó căn ở chuốc nó à là thích cái chế độ tài rồi tao thằng na cái đó có nè xây mua số hộ còn này gì bị riêng cái chế độ tài đây vụ quát ban rung vón à cái chế độ tài rồi bị phục luôn bên trong vơi đã quạt đa mỗi sao mang xí nó ban đây tham về chế đường mới xây quạt đa khó chả nè có rung trong này thưa khó cho mới lộ xong mang gì giang na mới hiểm trọng lực nè xây mua sở hữu pê đai có rót chanh màu có cho bạc căn ha rót bạc hôn sai nữa rót bạc khó chấp bạc
รัฐบาลไอ้กับปะรัฐบาลกรมนี่ปัดกาอืมดอลลาร์ปีกอดจองจอกสกมาก็ต่อส่งวีซ่าไปสถานทูตขมาประจำสหรัฐอเมริกาเมื่อตายยังกะล็อกคู่อย่างไม่ต้องบัดกึ่งเหมือนเคยเรื่องนั้นบารัฐบาลนี่เวียข้อฉบับให้ได้บารเป็นสถานทูตในสหรัฐอเมริกาให้บารัฐบาลสอบฉบับเรื่องไอ้ยังต่อส่งวีซ่าไปสถานทูตนั้นยังก็ต้องปนังรัดดังหายบารยังมาเรียนสูตร it is the pointIt is my point. Okay, ต่อติดที่ตัดระหว่างบังเลซับในปีรดาอโวซาที่ปียุงศึกษาปีจุมรอยตัดที่ใบยุงศึกษาแต่เลือกประยุทธ์ประยุทธ์ที่บุญยุงศึกษาแต่เลือกใส่เด็กปักวอลแต่เลือกพอลไตรในระดับปรังให้สมรสมุทิยุงศึกษาปีปุ่ยไตรได้สื่อแต่พอพูดมูลหายไปอายุศึกษาแต่ก่อนหนังไตตุนักการที่มุ้ยยุบานศึกษาแต่เลยผลิตตัดลอยยืงดังหายทาบังเปลี่ยนทราบใบใจเชี่ยใบตำบอลตำบอลที่มุ้ยคือลอยยกอ่ะเลยจิตเลยพรำหนังเพลย์จิตเลยของมุ้ยจังจำนวนเพลย์จิตเลยพรำมีของมุ้ยที่เจนปีเพลย์บล็อกแก่หายทาโซนที่มุ้ยคือเชี่ยตำบอลได้ไปชิจุนรุ่นหนึ่งตำบอลที่ปีคือตำบอลเพื่ออาชีพกรรมหรืออาศัยพองตำบลที่ไปคือตำบลเปรติกันแต่เรื่องนี้เป็นยืมบ้านศึกษาหนึ่งยืมปักเคยปักฟังโอเคยืมมือซิสเต็มระบบหลุดสกตุ้ยจ้ะปีดาวมอนเนี่ยนะสมัยเด็กช่องก็ช่องชอบประมาณการปีนก่อนได้ให้ช่องไม่เจอหน้าด่างเงียก่อนจีบดดิ้นกรีดจุดช่องช่องเจอหน้าด่างก่อนเนี่ยนะเซเนี่ยด่างไม่แม่นช่องดังใดเลยนะปันบ้านช่องบ้านบ้านอะไรเนี่ยประมาณปักปีนด่างเงียก่อนจ้ะเนื้อเปลือยมุ้ยได้กว่าในยีธาอาการวอพรมได้นั่งวอจอวอหลังเด้อลูกเฮงสำเร็จทึบแจ้งเลยได้ยุ่นเด้ออันนั้นจะอ้อยนี่ต้องจังเด้อขย่มก็ปราบเปลี่ยนนั่งเด้อก็ปนได้โอเคจักมาขย่มยีธามนุษย์ยืงนะมนุษย์เอากันดาล่ะกี่มือเคยไม่กี่ทางจังขนมกาลาติสะมุ้ยด้วยลูกหุ่นสายนั่งขย่มนำเดียวก็เอาโมกยงตามสกามาเพียบได้กว่าบานทั่วยังเคยลูกสกตุยยำทากอดเจี๊ยบบันดึกคิวจุเนื้อเปี๊ยได้กอดเทือมาเอายังคืนปนใต้เนื้อเปี๊ยได้กีพลาปโดเอาไว้เต้ายังเท่านี้ยี่ปีเรื่องกีเธอเต้าบักกี้แล้วยังเมื่อซิสเต็มในการรีบจอมคลองวิจิจิแบบบกอดก็ย่อซิสเต็มอเมริกันย่อปลาเนื้อสหรัฐอเมริกันกีใจจีโซนบ่าวีเนี่ยขนมสก๊อตขนมแค่ขนมคันมวยนั่นคือทางกีใจจีโซนบ่าวีดอมบอนนาเต้าสำหรับจีบเตี้ยไปจีบรถดอมบอนนาเต้าเดี๋ยวเต้าทัวร์สายจมกาสก๊อตช่อมนี่บีอ่อนมินเนอร์ทัวร์สายด้วยนะเพราะนั่นคือเธอจมกาดำปลายปากกานะกะไลนาเต้าได้จีรุงจักสำหรับมนุษย์เถื่อนกาให้กะไลนาเต้าจีดอมบอนตีปซาเมียนฮางลุกโดกับติวเอเอฮอไฮจังหวะนั่นคือใบใจยังไงให้บริษัทยืนจองซองเตะมวยแต่เอาขนมบอลมวยได้เบื่อข้อปีโซนกี้นะกี้มันเอาไอ้เต้กี้มันเอาไอ้ไหนเธอเต้เฮ้ยเนี่ยเป็นยังอ่ะแล้วยังมือคืนดูสกุลมุ่งหนึ่งโจดอลอ่ะไปลิตึงนะกดสักซาต่างอ้อฮอลไฮมาเมื่อคืนฮะเขาหายไปโจฮันในเพย์โจดอลดำอเมริกาปากกานะปากกาโดยมือขึ้นขามกไอ้ใบชั่งปรำชั่งดับชั่งมกเนี่ยขมายเอาเป็นไตรตัวเตียนให้ไม่เอาเป็นไตรตัวเตียนให้ตรงเวอร์ได้ทเวอร์นี่นะมาในเหมือนแม่นแต่ขมายนั่งกอมโตรนตรงเวอร์ได้บำบัดเนี่ยได้กับปรีเชิญนั่นเองกับอะไรเปรีเลยจังเนี่ยอันระจิตก็คือกอมโตรได้เถ้าย่อปัวอันยันหยอดกบปัวหรืออันนั้นว่าปะปอลดอลปฏิเจตข้างได้เกือรู้นู้ตามระยะไตรไซต์ปีตุเลซ่าอันนี้ยมยีปีเรื่องนังมุ้ยจะเอาไว้ในโลหิตสายบานเฟอร์เมาเนี่ยนะเฮ้ยเต่าไปช่างมือโลหิตสายเตียงจีดนังอันระจีดโดยกี่มือเคยนะตรงเวอร์ได้บานกอสางเมาเวียเจี๊ยพ่อไปย่อยดอกบ๊อบปุ่ยยุโรปเจี๊ยพ่อไปย่อยดอกบ๊อบประเทศนองทองดอกบอนเจี๊ยพ่อไปย่อยมาดออเมริกันไงเขาหายนะ
ยังสักซาปีจังไล่บันยังรอคืนน่ะบกกลและดักนอมขมายขนมจมนอมต่างบุญน่ะแล้วสะใบนะตาเดินนามวยเต้าเหม็นซัวขยำหลานยำโตตุนนะขางนามวยซัวมินนะขยำโตตุนแต่เลือดหลุดคนแรกได้ยำมือเคยน่ะถงเวอร์บกอดปนใต้ขยำมันเหม็นจีสมาจิกเราบกขนาดปามจีจุนขยำขมิ้นดำในยี่มือน้องนังเต้ตัวใบยองรังเบี้ยหมอใส่ขยำมันตัวได้ปูไปหูเปิลไปลีนะไปหูเปิลไปลีเราบกขยำหายย้ำเต้าแต่รอเปลี่ยนไปเลี้ยดาเธอเพลาดาแต่โจนดาได้เข้มแรงจูบเนี่ยรอขณีโดยในกาจองเมียนจองบานได้เนี่ยต้องออกขณีจอดประกันมือเข้มบานในเถียกาสิทธิ์ต้องกาจอดประกันแต่กาปิดเหม็นจังทีไปหูเปลี่ยนไปเลี้ยบอกเข้มมากใต้ถอนอ่ะเบิกเส้นเข้มเหมือนตอนสลับทีเข้มเมียนออกกาแต่เลี้ยงสกปรกน่าได้ปลอดชีวิตเข้มปลอดกำลังเข้มโอเคอันนั้นจะถอนมาหนามันเหม็นเขาบ่มนองหย่อมเต้าน้องเต้าจังบานอำนาจใจมวยไอ้หรอการเมียนบานครองชีวิตไอ้เวหัวเป้ไปเรียกช่างอาหารก่อนเจ้าช่างใบอาหารให้ประกอบประดอยจุกจี้ครองชีวิตบาปุกีนี่สมสมจุ่มเรียกไอ้ตรังนะจังบานฮะแต่งออกคืนนี้สกอร์ตาเหมาะเฮินใช่ไหมก่อนจะสมานโดยเนี่ยดอกตีแล้วมาเธอเฟซบุ๊กนี่บานในเด็บปรังไตดังไม่ช่วยสังคมช่วยปุ่นยุลไปเจียปรอดกรอยกรอยแต่การมานะมันยุลไปกาปิดยุทธศาสตร์ในโยบายในโยบายโดยหลวงสามสีนะเขามันจังโยชมูกมันยีจีนะมันนั่งจะก็เธอเรียนเพื่อนในโยบายปีนามาเธอจกเล่าเธอละเอาไปเบาเก๊เบาครูนไอเนี่ยไปด้วยเบอร์เอาโยเอาเขามโยเปลไปเรียนมามาหลุมอัดอันนั้นต้องออกคณิตพลุพเนจรคือเพื่อนโอเคแล้วเรื่องปริลิกตักนักบาลในยิงสนับปนังก็ยิงจุลเลนนะคือท่าแตงอ้อในเบกาเมล้างปีลูกบันดิตสพีสกตู้แต่ก่อนน่ะตัวทเวกาปีนัดเมื่อสั้นเบจุกมุกเงี้ยจะปฏิจิตบกอดได้ให้จะกางเงี้ยบกอดเดียดก็ทเวกลายเป็นบาลให้ก็ทเวระบายกาเราเรียรอมาดอกไรนี่รอบาลจัดแผนเงี้ยแต่ตามมือแล้วคืนจังแม้นประกาศไอ้เอาไอ้มาอันบิงไอ้มันเอาไอ้อันนี้ไอ้เรื่องถมตัวไปไอ้เอาไอ้มาอันบิงกระน้อยก็มันต้อนรูดครูนตีไอ้นั่งซัวรอจีจิรุจีกุลอาณาเอาไปกรอยไหนอากระซวงมุนตีเซ็งเซ็งเด็ดเปียปอนไอ้มันบางพเนจรมือได้ไอ้สีประคายอันรอดไงไอ้มาจูบอันยักย้อมไอ้สัตว์ฉบับล้อนะบ้านจะเอาไอ้เอาอำนาจไอ้จีเนนี่จีเนนู่จีเนนี่เห็นนู่นมีอำนาจไอ้เมียบ้านย่อน้องอาณาวัดตามอำนาจได้อันเอาได้ดิเนี่ยไอ้ตัวโยนเนี่ยไอ้ตัวโยนเนี่ยไอ้ตัวโยนให้เอาไว้เนี่ยไอ้คำปรังเมียนบ้านเจาะเบาบางมาเนี่ยไอ้หนึ่งหรือลีหนึ่งไงเนี่ยไอ้ไอ้ช่องจำมือไอ้ช่องเมียนสังคมชั้นสังคมชั้นทองท่ายำจ่ายสนับเราฮะเนี่ยน้าก็ดังลือได้โอเคแล้วยังตัวอัปเดตเชิญอะไรปนังเจ้านะไปจับปนังไม่ไปจับในพิซซ่าบอลลูสตูเจเต้าวีโอเอฮะโอเควีเออันใบชโน่ใบมวยสีโน่เอ็มVoice of America, in Khmer. ไปฮอนซานในทั้งไงประหอนี้บานประกาศกองตรอกนปลอชบองระบอลลูกคือลูกฮอนมันนายเอาเทอร์เจียในยูรอนมันไตรมันต่อปนตายตรามียงกาประกวดประแจงตามระยะกาบอชนาวปีคาดประแซนุขนองปิธีสมโพธสมัตพอลขนองคาดจบมอนสมดมวยนี้ลูกคนสายได้การอำนาจเชียงสามสับประมุขชนะมกหายบ้านปฏิกรรมตระหนักการิคนโลกปงเรื่องอำนาจโดยชนะโลกประกาศแต่มาดองคาโกนปรรบโลกนั่งเชียร์ไปกิจจนในยุโรปมันไตรไม่รูปบรรทบปีโลกชกเทวเชียร์ในยุโรปมันไตรได้เชียร์ดำไนโลกทะเลประกาศท้าเทวได้มันกำหนดเป็นเออคนมาไหนเยอะไอ้ชุบ้างไงได้หรือมั้งคนมาไหนจะไปกิจจนมวยลองจับน้องไปกิจจนในยุโรปมันไตรแต่เมียนการกองตรอเปียบกระบอกลูกโลกมันต่อท่า
ปนหุ่นมาไหนเตรรถจมุ้ยนังโกนพวกน่าตาหรอกพวกมันเตยเยอะมันเตยไปเยอะตะปไตสไรปูปะมันไหนกันไหนดอกขมิ้นกาปะปะสระลูกหุ่นมาไหนอายุสายสบุญชนะได้บรรจับการศึกษาในบรรดาสเพียโยธีอเมริกไวส์พอยต์มีดำเนินจีอาแกะไม่บรรจีการรองกองตอบนังจีไม่บรรจีการกองตอบจึงโกลูกตะบานแตงตังจีประเทศจอร์แดนยุบจนชนะกันดาลรบคณะปะประชาชนกัมพูชีกาปิคายมิถุนาชนะปีปอนอภัยคณะมินสุนูซูมอนี่ลาวะขมาลูกปู่ขนมนิ่มลูกปู่จ้าตุ่มระวิ่งลูกหุ่นแซนหนึ่งลูกเรียงสี่ตามวยน้าบังการทนเทียนมนุษย์สำรับอภิวัตจิตบานละอเจียงบักการนักชมในเย่ทักชมแล้วเบ็ดทุนตะมาคามาคาได้ยื่นในเย่ตามเมื่อเคยยื่นในเย่ตามเมื่อเคยខ្ញុំអមែនតនឃើញចម្រៀកទូបណាមួយដែលជាស្នាដៃរបស់លោកសំអង្ស៊ីធ្វើអីមួយដែលជាផលប្រយោជន៍ខ្មែរទេអ្វីដែលខ្ញុំឃើញកោដោយភ្នំជារឿងបំបែកបំបាក់បំផ្លាញអនាគតប្រជាប្រដ្ឋខ្មែរណាទូបីគាត់មើលឃើញហើយយើងតែប្រាប់ធៀបថាវាខុសហើយវាបែកវាបាក់ហើយវាទាស់គ្នាហើយដូច្នេះរមមធ្យោបាយសម្របសម្រួលព្រោះយើងជាអ្នកដឹកនាំការណាមនុស្សម្នាក់ចង់คลายខ្លួនយកនាំត្រូវរៀនសូត្រពីការដោះស្រាយបញ្ហាបញ្ហាតូចមួយយើងដោះស្រាយបានហើយយើងដោះស្រាយបញ្ហាធំតិចម្ដងតិចម្ដងតិចម្ដងហោហែមកអានឹងយើងคลายដល់នាំឥឡូវយើងមើលលោកហ៊ុនសែនវិញលោកហ៊ុនសែនបានคลายដល់នាំប្រហែលឆ្នាំមកយើងដឹងនឹងអរគ្នាតើលោកហ៊ុនសែនបានដោះស្រាយក្នុងសង្គមស្អីខ្លះបើយើងគិតពី7មករាអ្នកកើតមិនតន់មិនដឹងការពិតតែខ្ញុំខ្ញុំកើតតន់មនុស្សដល់ទីក៏កើតតន់មកកណ្ដោដែរហើយផោះតាំងមានឆ្អឹងកដោយភ្នំនៅអាដែងគេហៅស្អីបឹងជើងឯកយើងគ្រាន់តែឆ្ងល់ថាហេតុអីបានជាមានប្រជាពលរដ្ឋខ្មែរយើងភៀសខ្លួនមករស់នៅពាសពេញពិភពលោកនេះដោយសារវាមានរឿងអូខេអញ្ចឹងយើងត្រឡប់មកវិញជាស្នាដៃរបស់លោកហ៊ុនសែនដែលដោះស្រាយបញ្ហាដែលបកកើតមានឡើងសង្គមខ្មែរពេលនោះមកដល់បានពេលនេះពេលនោះមកដល់ពេលនេះយើងបានឃើញស្អីខ្លះដែរវាប្លែកអាថនហ្នឹងឯងដែលខ្ញុំចិញ្ចឹមចិត្តថាខ្ញុំចង់ទៅឃើញសពថ្ងៃខ្ញុំឃើញទៅខ្ញុំឃើញតាមរូបភាពណាខ្ញុំឃើញផ្លូវខ្វាត់ខ្វែងខ្ញុំឃើញសាលារៀនខ្ញុំឃើញមន្ទីរពេទ្យខ្ញុំឃើញស្ពានឆ្លងទន្លេស្ទឹងបឹងបួរពីមកកន្លែងមកកន្លែងផ្លូវរាប់រយខ្សែអញ្ចឹងទៅអអស់នេះហើយជាផលប្រយោជន៍របស់ខ្មែរខ្ញុំចង់និយាយថាមកដល់ពេលបច្ចុប្បន្ននេះណាអ្នកនៅកំពង់ចាមចំការលើណាអាចជិះតាម៉ូតូណាមានលទ្ធភាពដឹកជែកតា4ស្តងមកលក់ភ្នំពេញបង់ថ្លៃសាំងហើយអាចនៅសល់លុយចិញ្ចឹមជីវិតក្នុងក្រុមគ្រួសារបានមួយថ្ងៃប៉ុន្តែពីមុននោះมันអាចធ្វើបានទេដោយសារតាចរាចរទៅមកណាទី1អាផ្លូវឆ្លងចុះឡើងអាទី2ការឆ្លងទន្លេវាគ្មានស្ពានគ្មានស្អីយ៉ាងដែរពីដើមវាប្រើសាឡាងទី3អាមន្ត្រីពុករលួយដែលវាបើកគត្រូលចាំនេះចាំផ្លុំកញ្ចែយកលុយពីអ្នករស់ស៊ីឥឡូវយើងព្យាយាមបំបត្តិពីអាលើចុះមករហូតដល់បំបត្តិអាដែរណាអាកាត់ព្រៃមិញយើងហោះហែមកចាប់ដើមហ៎ហើយមុនមកដល់ថ្ងៃនេះណាបានប្រមានពួកអស់នឹងប្រមាណឆ្នាំមកហើយអារឿងច្រាស់ដែរណាអភិបាលកិច្ចល្អសុទ្ធតែប្រាប់អស់ហើយប៉ុន្តែពួកវាល្មមហើយប្រជាប្រដ្ឋខ្មែរយើងខ្លាចដោយសារឃើញអាព្រឹត្តិការណ៍ដែលបង្កើតមានឡើងសម័យប៉ុលពតនោះហើយយល់រឿងហ្នឹងណាប៉ុន្តែមកដល់ពេលនេះណាលោកហ៊ុនសែនហ៊ានធ្វើអីក៏ធ្វើដែរពួកយល់ហាប្រជាប្រដ្ឋគ្រប់គ្រងក្នុងទង្វើរបស់គាត់មិនថានៅក្នុងស្រុកទេសូមតែនៅក្រៅស្រុកនោះមិននឹងងើបឡើងនាំគ្នាគ្រប់គ្រងលហ៊ុនសែនទាំងអស់គាត់នៅសមាជិកប្រកាសពីរឿងស្អីបានថ្ងៃមុននេះបើឡើងធ្វើបាតកម្មប្រឆាំងមួយរងសមាជិកគ្រប់កន្លែងដល់ពេលអូខេអានេះផ្នែកប្រជាប្រដ្ឋខ្មែរនិងលហ៊ុនសែនឥឡូវនិយាយពីអន្តរជាតិវិញអ្នកណាហើយមិនពឹងលោកហ៊ុនសែននឹងមានសង្ឃឹមទៅលើហ៊ុនសែន
ดอกไซปัญหาได้การเมลังของน้ำบอลนั่งปัญหาตีมุ้ยคือเรื่องภูมิได้ใบบะเจงปีสมาคมเอเชียบ่หลุดหุ้นแซนดอกไซนังบ้านนะจีกัตติยูจีเครดิตมวยอย่างทมบ่มาจำเพียนเทียดดอกไซอาปัญหาสมรจันทร์บ่อาจำน้อยนั่งได้ขมายนังคลายใจอยู่ประเทศดอกอจามาดองทีเอายุลเมื่อเจ้าขย้ำมือเคยตั้งจังยิ่งจังนานาซูไม่เนี่ยลูกตาทําไงนะบ้านลูกตาตลอดมนสุขมาเอ้ยខ្ញុំមិននៅទេខ្ញុំមិននៅទេនៃចៅមិនហៅខ្ញុំលោកតាសោកផាត់អូនអត់ទេខ្ញុំគ្មានបំណងនៅទៅរស់នៅទៅធ្វើការទៅរកស៊ីមានបានឯទៀតអត់ទេសពថ្ងៃខ្ញុំកំពុងលំបាកអ្វីដែលខ្ញុំមានតើបរិច្ចាគទៅឯណាខ្លះនិយាយត្រង់មកណាតិចគឺខ្ញុំខំមិនខោអាវមិនអាវណាស្គាល់តាមកហ្នឹងច្បាស់សិនខ្ញុំចូលដល់ដំណាក់កាលមួយដែលគិតថាតើខ្ញុំមានជីវិតរស់នៅបាន10ឆ្នាំទៀតទេខ្ញុំមានចៅ15នាក់ទេហើយបានទុកដាក់រំលែកឲ្យហើយពីយប់មិញខ្ញុំនិយាយជាមួយជេមសុកចាំដឹងពួកខ្ញុំយល់ស្គាល់ពីមិញពីអាដីណែការរស់នៅក្នុងសង្គមអាមេរិកខាងនេះនេះហើយខ្ញុំមិនអាចបញ្យល់បានទេប៉ុន្តែសម្រាប់ខ្លួនខ្ញុំខ្ញុំយល់ខ្លួនខ្ញុំហើយខ្ញុំធ្វើនេះមកដល់ដំណាក់កាលមួយដែលខ្ញុំព្រួយបារម្ភខ្ញុំរស់10ឆ្នាំទៀតចៅស្រីខ្ញុំវាអាយុ5ឆ្នាំបន្តិចបន្តួចប្រហែលខែមិនតន់ចូល6ទេប៉ិនវាទៅចូលរៀនបាន2ឆ្នាំហើយវាចូលរៀនវា3ឆ្នាំអូខេមិនចៅទី2ទើបនឹងមានអាយុ2ឆ្នាំទេស្រីទាំង2ហោចៅប្រុស3ប្រុសម៉ែវាមួយនឹងកូនប្រុសកូន3នឹងប្រុសទាំង3ហ្មងអាមួយនោះទៅ college ហើយនេះប៉ិនណាវាមិនទៅរស់នៅជាមួយម៉ែវាទេវាមករស់នៅមួយខ្ញុំចាំទទួលខុសត្រូវទាំងអស់តាំងពីថ្លៃសាលារៀនសូត្រហើយសាលារៀនសូត្រមិនទេបើយើងគិតមួយឆ្នាំ 30,000 រៀន10ឆ្នាំប្រហែល 300,000 តរលុយណា 300,000 ប៉ិនយើងត្រូវស្មាតនៅពេលដែលចៅវារៀននៅអាដីនៅ elementary យើងដាក់លុយឲ្យហើយទៅនេះអូខេ 10,000 នេះសម្រាប់អាចៅមួយនេះតម្រាំនៅថ្ងៃដែលវាទៅរៀនចប់នៅ college អាលុយ 10,000 នេះឡើង3លានអូយល់ខ្ញុំពិបាកនឹងពន្យល់ហើយខ្ញុំពន្យល់មកលើអត់ជឿទេខ្ញុំចង់និយាយថានៅសហរដ្ឋអាមេរិកនេះយើងមើលប៊ីលហ្គេតបានទៅខលិចទេហើយអ្វីដែលគេមានប៉ុណ្្នឹងហើយណាតែគេធ្លាក់ក្រអញកើតទេប៊ីលហ្គេតគាត់តែដាក់លុយ5លានទៅលើមុខរបរអីមួយដេស៊ីតាការប្រាក់ហ្នឹងណាយកអាការប្រាក់ធ្វើទៀនឲ្យប្រទេសនានាក្នុងពេញពិភពលោកនេះនៅស្ងៀមមកហើយខ្ញុំរៀនក្បួនខ្ញុំរៀនសូត្រក្បួនហ្នឹងបានថាដល់ដំណាក់កាលមួយដែលខ្ញុំត្រូវការព្រួយបារម្ភខ្ញុំរស់បាន10ឆ្នាំទៀតទេមតិសាធារណៈដែលមិនស្គាល់ខ្ញុំច្បាស់វាជាតែគិតថាអ្វីដែលខ្ញុំនិយាយវាយប្រហារលោកសំរងស៊ីធ្ងន់ចិត្តទៅលើលោកហ៊ុនសែនប្រហែលជាខ្ញុំប៉ងប្រាថ្នាទៅធ្វើច្វាយស្រុកច្វាយខេត្តអាហ្នឹងជាការយល់ឃើញរបស់គាត់ក្នុងគំនិតគាត់ក៏ឌូតោមនុស្សសម័យថ្មីនេះគឺគេធ្វើអញ្ចឹងណាគេធ្វើអីមួយគេប្រាថ្នារកផលប្រយោជន៍ខ្លួនគេផ្ទាល់វាខុសគ្នាពីខ្ញុំមិនមែនទៅអញ្ចឹងទេអត់ទេបានខ្ញុំនិយាយថារឿងស្រុកខ្មែរឲ្យខ្ញុំទៅនៅខ្ញុំមិនទៅនៅទេបើទៅលេងខ្ញុំទៅអំណាចបុណ្យស័ក្តិចង់ថាអ្នកឯងយករឹងមាសមកសែងយកកប៉ាល់ហោះធ្វើពីមាសមកដឹកខ្ញុំក៏ខ្ញុំឲ្យទៅនៅរបស់ខ្ញុំមិនទៅនៅទេដល់ខ្ញុំមានសម្បត្តិទ្រព្យខ្ញុំនៅនេះពីកម្លាំងញើសឈាមខ្ញុំមានកូនចៅនេះនៅជុំវិញខ្លួនរឿងអីខ្ញុំទៅនៅតាមាំងតាមោចទៅធ្វើការសក់ខ្មែរសួរបានប្រាក់ខែប្រហែលប្រាក់ខែដ៏អស្ចារ្យយ៉ាងច្រើនណា6,000មួយខែហេអាការរស់នោះអញ្ចឹងបានន័យថាយកជង្គង់ធ្វើជាជើងខ្ញុំមិនចេះរស់បែបអញ្ចឹងទេខ្ញុំជឿច្បាស់ណាខ្ញុំមិនចេះអញ្ចឹងទេពួកខ្ញុំមករស់នៅប្រទេសមួយដែលវាឯករាជ្យទៅហើយចិត្តខ្ញុំគឺឯករាជ្យខ្ញុំមិនចេះរស់បែបអញ្ចឹងទេនឹងសូមឲ្យជ្រាបអាហ្នឹងបោកនឹងវ័យបោកនឹងសុខភាពបោកនឹងអ្វីដែលខ្ញុំមានហោហែមកនឹងរឿងស្អីទៅដែលជំរុញចិត្តខ្ញុំឲ្យទៅប្រាថ្នារបស់អញ្ចឹងបើអាយុរបស់ខ្លួននៅសល់10ឆ្នាំទៀតទេនឹងលាចាកលោកទៅហើយ
ให้เปียแล้วดับชนะมันตายจูบประเดี๋ยงใส่เจ้าเบื่อเรานี่ไปสั่งหนังควันหายเนี่ยจะการปุ๊บเนี่ยรอเครียดเนื้อเปียเนี่ยรอเครียดบานโจดาววีไปหายขย่มบานเนี่ยไอจับดังท้อหลุดตามาเฮินกว่าเกิดมันเต่าบกอดเนี่ยยืนทั่วไอ้มือยืนเต่าสกอร์ครูนี่ยืนใช่ไหมทายยืนเจนน่าสกอร์ครูนไอ้เอาใช่ไหมสินทานเนี่ยไอ้เจนน่าปีกำรัดระบอบเนี่ยไอ้กายเจดังกำลังปวดแรงปัญญาชีวิตสบายยังสกอร์อ๋อจำเนี่ยไอ้จะทั่วไอ้มือสักซ่าปีตรงเวอร์สินกินยาขมังนะมุ่นเนี่ยไอ้จะฉบังเนี่ยไอ้เธอสกอร์ครูนเนี่ยไอ้ฉบังสกอร์กำลังเนี่ยไอ้ฉบังเนี่ยเธอฉบังใช่ไหมฮะให้สกอร์ขมังกันหน่อยฉบังพ่อจังบานนะเขาไม่ได้ยีปีเรื่องกบุญแต่เฮียนอ่ะแต่เฮียนกาลนะกี่ออกมาขย่อมจังจะไม่เป็นเจียกาม้วนกี่เหมือนจูนออกเข้มแต่ไว้กับติดเหมือนตีขมังม้วนฮะเหมือนกี่ปรับม้อยยืนเรียบกรุงกรุงจังแต่ไว้ที่กี่ตุ๊กเปรย์ไปเรียกเอายืนนี่เชียงมีช่องบอลไหนไหนเจ้าสักซาหรอกยืนเต้าเรียบจอมคณีคณียืนเต้าตามด้านเสิร์ฟอังเกตกำลังระบอบประจามิดถ้าสตรูนะจับตั้งปีดังท้าเปย์แบบได้สมามานเหมือนเงือบสมามานแบบซีไม้สมามานไม่เหมือนนึกประมาณเนี่ยนักน้องนังใส่ประมาณปลอกประมาณมีนเจาะเจงโจประมาณยื่นไว้ไปข้างหน้าข้างหน้ายื่นดังอ้อยบานยื่นหมอเรียบจอมเจียเอลิมองบ่อยยื่นเนี่ยกำลังบ่อยยื่นอ่ะเจงเต่าอ่ะไว้เปล่าใช่ไหมใช่ไหมเฮ้ยบานยื่นตลอดไปเนี่ยแล้วใช่ไหมเนี่ยไอ้โยกำลังบ่อกาปีบุญยื่นไว้บ้านอ่ะบ่ยินชนะหาให้ยิงเพียงกำลังตะกาปีตะไว้ยอมมาเถอะเกมมันยอไว้กึดหมดอ่อนจังโดยโลซอมมาซีจังเธอคณะปั่นอยู่บ้านนะสู้ยังไม่มีทนเทียนมนุษย์บ่าสั้นยีโลซอมมาซีบ้านอำนาจดับประการนามวยสู้ทำมีทนเทียนมนุษย์ของการดักนอมปฏิมวยนี่เถอะมีนเถอะส่งไปแต่ครูนไอเนี่ยปัญหาดูมวยครูนดาสายเหมือนเจงพ่อหลังเงือเราปั่นนั่งปีดาวมอลูกซอมมาซีโยมัดโชบายเบาขมายนังกาวประเทศนะถ้าเอาไว้เอาไว้แต่งอ้อนั่งนะขนองจูระบาลูกฮนแซนบานในทาลูกซอเข่งมันสบายจัดหนึ่งลูกฮนแซนดีจ้องเงี่ยรีมาโจรุ่มสหกาจมุ้ยในลูกซอมมาซีอะพี่สาวมัดนั่งชมโยมาประชาชนนะบ่าขย่มเจี๊ยลูกซอเข่งบิงรู้น้อยจมุ้ยลูกฮนแซนบานอำนาจแบบปันนังหายจังอปมาถาคอมทเวอร์ขบัดปีโลกฮุนเซนมอโจมือโลกซามังซี่เนื้อเป็ดเชเนียบานอำนาจตาโลซอเคบางคลายใส่บางคลายใส่ตาโลซามังซี่เอาอำนาจโลซอเคจินยุอัมตรีให้โลกซามังซี่ทเวอร์ใส่มวยกรอมโลกซอเคนี่ผัวอาเรื่องนี่โลฮุนเซนบานเอาอำนาจโลซามังซี่นี่จะเอาดองให้สมเนี่ยปีปอนดับบุญนี่นะเอาโจ้ต้นเอาอำนาจสมานยุคอมตรีลูกสามสีอัตบายชัดดิขณะสมานลูกสามสีจังเอาไปเลืออาทอนนั่งไอ้เดินเอาเหมือนบานพาขยำรถเจมมาหล่อได้สับไงหนึ่งน้องการณ์นี่หนึ่งให้อาการโจ้ต้นบำเพ็ญเลยครับบำเพ็ญเลยสมบัติครูนไอ้จมวยหนึ่งเวลาบล็อกมาหนึ่งโก้บำเพ็ญสมบัติระบอนไอ้ระบอกกอดจมวยหนึ่งไปเจ็บบล็อกมาได้ลุ่ยชายลุ่ยชมายังศึกษาเรื่องอ้อมาดังท่าตาเนี่ยนาเตอร์จะลุกซ้อมมาสิมิ้งยังยี่เรื่องมูลุกซ้อเข่งไหมอ่าเล่าลูกฮุนซานมันประกาศจะเพลากาจมพุ่มมุกลูกซ้อเข่งหมดอำนาจต่อเตอร์กอดนั่งโปรโมทฮุนมาในจะโกนกอดเอาล้างทั่วจินดูอำใจก่อปนแท้บานหรือเหมือนบ้านอาศัยเตอร์เลือกกาบอชนาทยื่นลมอัดปีกาบอชนาทมนุษย์อตอนยุ่งเลยติดโลดหาคนมาไหนมาโชว์จนอยู่อเมริกาตะวันไปจีปรอดนู่นตามภูมินิคมนู่นสกนี่สกนู่นบอชนอตมันแมนจังเนี่ยนะยุ่งเรื่องราชนาสมปองนี่เตะจังใบจังปีนั่นแหละบ้านนี่เกี่ยบอชนอตคุ้มหาเกี่ยบอชนอตดำนางเรียอันนั้นตะวันสลักชนอตปีเรียหนูไปบอชนอตรวยเฮ้ยดำนางเรียได้บ้านสลักชนอตปีเรียเจี๊ยดำนางในเรียรวยเฮ้ยบ้านกีรีบจอมรอดทำบ้านมืดดักนอนบัดดีข้างนิเตปรอนบัดจังเนี่ยนางเต้าได้ลางหมอดเฟื่องในยุครัมไตรคือเจี๊ยบบกุลมันเนี่ยเนื้อขนมดำจู้ดำนางรีสับท้ายยื่นเบี้ยมาลอยมาไพ่ปั้ม
บ่าสั้นยังเป็นคณะปะนามวยโจต่อบ้านสลักชนาวได้บ้านเก่าไอ้ได้น้องเก่าไอ้มาร้อยมาเพย์พรำบ่าสั้นยังคณะปะโปรจีจุนบ้านมาร้อยจังเมียนพาวเวอร์เมียนอำนาจของการรีบจอมรอดหรือบ้าทนายนิติปรนบัตโอเคจังประเทศคณะปะได้ชนะชนาวได้เต้าปากกาชื่อเรื่อไปกับจุนในยุ่งอันตรายเมื่อต้องออกคะแนนจังมาร้อยเนี่ยแนวนามวยจังโชว์ชุมพลในยุ่งอันตรายต้องนิติปรนบัตขยมหุ่นแสนไทยบัตรขยมมันตอนสลับปันแต่ขยมออกกำลังให้เอาขมิ้งขมิ้งกล้อยบันต่อเวนจังลูกหุ่นแสนนะมันไหนไอจังนี่โอเคได้ชิมูระไปกี่จุนหรอลูกซอเคลูกไซชุมลูกนานะโอเคได้มั้งให้ดำนางเรียแตงมาร้อยได้ชนะชนะนั่งไงมิ้งยมยี่ดำมาร้อยมาเพย์พรำมาร้อยมาเพย์ยังไงดอกมาร้อยมาเพย์ได้ชนะชนะนั่งไงได้ได้มิ้งอำนาจของการเรียกจำรอดบ้านเดินในเตะตอนรอดบ้านเรียบเนี้ยจังมารอยมาเพย์เนาะแล้วมีมนุษย์ใบเนี่ยเจนมอโชว์ชิมุจะไปกับจุนนายกรัฐมนตรีจังมันเอาซ้อมมารอยดาวผมเปิลมารอยดาวผมเปิลนั่งบอชนาทมันแหม่ในเรียนเอาตามภูมิคมไม่บอได้ดำนางเราบอในไอ้จีน่ะบอปูนอ้อนักบานกับไอ้กุยนี่ตามเดี๋ยวสลักชนาทได้ในไอ้บอชเอาอิงกาปีกับเฮาดาบอชนาทดำนางเรียนนะบอชนาทสกอลนะโดยชนะปีปอนอภัยปีนี่คือบอชนาทไม่คมปีปอนอภัยใบคือบอชนาทดำนางเรียดำนางเรียนนั่งไงเอาไว้ในโลกคนแสนทลายกาหมอนี่สู้ทับบอสหรืออ่าเรื่องอ่านนั่งหนึ่งอ่านวอร์ดในชั้นปีปอนภัยใบนี่เหรอช่องมือเคยนวัยทักดับชั้นจะมกติดดับชั้นจะมกติดโลกคนมันแน่เนี่ยล่างอายุดอลต่อห้าสิบบุญชั้นล่างห้าสิบบุญอ่ะแล้วสายสิบบุญล่างห้าสิบบุญชั้นมุนไตรเกลี้ยเกลี้ยไปมาทำนาโลกคนแสนได้แต่งออกในสะบองหลวงฮุนไซน์เบต้าเบดาเปสกาวเรียงคลุนดาเปนเลวิลเชเรียงคลุนดาเชอร์จัดเรียงคลุนฮะโดยที่ยังจำเมื่อหลังพ่อในกาบอชนอตมีไปกับจุนประมาณเนี่ยโชว์ชั่วบาร์เซนจะบอชนอตอ่ะดับชั้นจะมุกติดอ่ะแล้วยังปีปอนอ่ะเพย์ใบปีปอนอ่ะเพย์ผมใบหนึ่งปีปอนสามใบปีปอนสามใบจำเมื่อเมียนไปกับจุนในยุอัมไตรโชว์ชั่วโมงประมาณเนี้ยปีขณะปะได้ชนะชนะได้เมียนอำนาจของการรีบจอมรัฐบาลให้ยืมมือหลวงฮุนเซนกอดมือคืนครูนกอดสกับเพียบเอาไว้ซับแบบยางกอดกับปงนำเมียนไปสกัดกรรมมวยดอสายปัญหาอะไรเนี่ย สมาคมเอเชียจีบเซนนั่นคืออาภูมิก็ไม่ไปกักกรรมมวยเบื่อนักบ้านโจกจีก็ไม่ไปกักกรรมตีปีที่คือดอสไลปัญหาสมรจันทร์ระบบกรุบดับชั่งเอาไว้ไว้บานในท่าเซตอัพเอาฮะปีพบโลกประเทศประเทศขมายกันไล่นาด้วยกันไล่นาเลยเบิร์ตูใบหลวงฮุนเซนกอดถ้วยกาแรงกันก่อนเอาตะโกนนั่งมีนชั่วบอสสำเร็จเลยปีพบโลกได้ยิงเลือกหลวงฮุนมาแน่ยังมันยีเวงโลหุ่นมาในเรียนโซเจดังมีนกางเงยสับไงมกดำในสับไงโลหุ่นมาในมอเรียนเนสหรัฐอเมริกจังมานะเรื่องใส่กระดอยกิมานรีบจอมปิ่นดีมอรุรอให้ในไอ้กองขยังเพลอโดยจะซ้อมมาซีนิ่งโจสมกในไอ้ท่าละในไอ้เจ้าทลายเนาะทลายน่ะไปบอกปะเจริได้เหมือนยุลส่งไปคำหนึ่งยี่เหมือนนั่นแหละคลาสมันหนึ่งยุลพ่อคนมันไอ้ลางมอดไม่ไอ้โชว์ชั่วโมงไอ้บอชนอตไอ้โดยลูกคนใส่ไม่มาซะเนี่ยนาเราเนี่ยบอชนอตเนี่ยต่างออกนี่ยุ่งห้าไปเชียร์ประวัติอ่ะมันแมนได้ดำนางเรียกนกน้องกันนักปะไปเชียร์จุนได้ชนะชนอตนี่โดยลูกคนใส่ก่อนลางทึนยุ่งอมใจนั่นนะบอชนอตไอ้คือกันนักปะบอกก่อนดำนางเรียกจังไรได้เมียนกับไอ้หงกุยกร้อยปีบอชนอตด้วยกับการรอทั้งไงเนี่ยมันซัวมือดำนางเรียกต่างอ๋อเลิกนายประกุลอำนาจอนุยรำไทยกอดนะก็บ้านเจ้าหัดเลขาโยนพร้อมไปประมาหากษัตริย์มันก็ดังนอมรอทั้งไงเนาะตัวใบไอ้กับปะกระด้อยแต่ว่าเบิกบัตรชนอตอ๋อเฮ้ยเธอไม่เบิกสลักชนอตบ้านน่ะมาปะนั่งอ๋อยกปะนายอยู่มาโจ้บัวอ่อนเมนไปเจ็บรอเอาสลักชนอตฟ้องจังบานหากจอมเตรียมเตียอยู่ให้เต้าบังเกิดเธออะไร
วิสัชนากรรมฉบับมวยเทียดนองกาเรียบจอมรอดบาลนั่งเรื่องอาเปะหุปะนั่งเมียนในไหมอาเรื่องไอกับปะนั่งเมียนในไหมบ่ยังพี่เยี่ยมปีหุปะเปะหุปะเปะหุปะการเรียบจอมรอดบาลบ้านเลิกกันน้ำเมียนปะปีได้เมียนกับเองกุยนั่งจะพี่ไอ้เจ้าบ่เอามาละกาบอชนาทโดยปีปอนเอาไปใบยังรัฐพอลในกาบอชนาทบ้านมาปะดอสายแบบใหม่บอชนำดองที่เห็นยังไงดองที่อันนี้บอชนำอะไรลงเด้อเมียนโยไปกราวนะตัวบอชอะไรจะอะไรลงให้บอชนำน้องเอาลุยมาลุบุลมาทั้งไงยังฉบับมังตรพลาดโดปนักชมยุลฮะเปย์แต่บอชนำไม่กระนั้นปะชราอ่านนังเฮ้ยเจี๊ยเปียหุปะตรองแต่เจี๊ยจุ่มเนี้ยปีปะใบปะเชียร์พาวเวอร์ตามนั่งเด้อใจอ่ำนายเนี้ยปีนั่งเด้อโอเทียนกระนั้นปะไปจีจุนบานหาสับคณะปะทีปีเบียบานประมาณออกมาใส่สับคณะปะทีใบแบบบานแบบเพย์เธอแม่บานกลุ่มมารอยเพย์พรำจังอ่ะคณะปะมวยนู่ได้เบียมินจำนวนจานอย่างเกี้ได้เบียมินอำนาจของการเรียบจอมรอดท้าพิบ่าดังไปเรียบจอมบ้านเลยเกิดน้าเมียนหาสับโบมวยบาสันจีคณะปะมวยนู่หาสับโบมวยเมียนในใหม่มารอยเพย์พรำใจอย่างปีให้โบมวยจังหกสับใบบาสังนาปะเจือชนบานหาสับเต้ากาดับใบสิจังดับใบนั้นเต้าอันตองอากาณปะก็ได้บานจำนวนเต็มอ้อยมาโจรวมชมุ้ยเลือกได้ยุลพร้อมอบานหกสับใบมาโอเคแต่ได้เปล่าจอกรีบจำรอดบ้าปล่อยอันนี้บางยังเย็บเผาฉบับว่าเมียนอาฉบับมวยเทียดโดยนู่นนู่นอะไรในภูมิยังไหนบอกละอันจำสลับหลักชนาวสันอ๋อใช่เนี่ยใส่ซานสิจิชเนียพลุกตึกพลุกได้อะโอเคอนุตีนมาวอเอเคโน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 ในไอ้ลุยหลักนอกการอำนาจเราได้สอบใครอันนั้นนำมาภายในจิตนะมีมาภายในจิตยุทธศาสยังเต้าศักษาลมอัดแต่อ๋อชเนียคือชเนียหายแล้วยังเมื่อโอจ่าโอจ่าโดยคณีจังใดให้แม่มาดองนะปีดองไทซินโอเคอะล้มตรงมวยเต่าพอโอนลังมาจบชนอติดอะล้มตรงติดอันนั้นน่าทึ่งอยู่ลำไส้ประเทศไทยโอ้จ้าไอ้น้าเท่าองค์การสหประชาชาติไอ้น้าเท่าประเทศประชาธิปไตยไอ้น้าเท่าเนี่ยมาดอสไลแค่เหมือนยืนปิดครัวขมาขมาเอาไว้ไว้เบื่อการเมียนลางนะขมาขมาเคลียร์มันเป็นบอมยังมาสักฟ้าได้มันพร้อมที่โอเคเหมือนนึงมาดอนรองโอกรอบเบากดปรับหายถากดตัวลิงสักขมาเองจะจะลำเฮ้ยมันแม่นมันไอรูนอบานเต้เองก็มึงงี้สกระบักรูนเองเต้โสมปิจารณาให้เมื่อเราปิดหนึ่งปิจารณาให้เมื่อเรากอดเท้าไปนะร้องโอกรอกเบาไปให้เรียกคนยีเอาไอ้ดาคาวมุ้ยชั่วร้องโอกรอกเบาไว้เมื่อเจ้านะเย่ขยมขยมยีตรังมองคือจะอัดเมียนเต้ให้ตาเมื่อจ่อปิดไงแต่หมกบกานาลือค่ะขยมมาเฮินเมียนดำไงเงยมือหนุ่งรถไฟบ้านากระดอยจ้อลือเถ้าขยมมันจะรู้นอสกมาให้เมียนพิจารณาถึงนี่เมียนได้มาดมนอถึงนี่ถึงนู้นนะบ้านในท่าอ้อยตาเมื่อเต่าสำหรับเครื่องยมท่าอัดเถอะอัดเมียนเต้เนี่ยเครื่องประกาศอัดเมียนเต้เหมือนแม่นเจ้ากู้แบบน้องหรือกาโยนซับบอกยังอัดเมียนเต้เอาไว้ในช่องจังบ้านในช่องจังบ้านท่าจะออกก้าล้อขมายนอมที่ยุลมืออ่อยชงายจงอร่อยจอมจับไปจบยืงร้อมัดโชบายเลือกประเทศยืงนี่อ่อยคลายตัวประเทศดอกอ้อจ้ามาดองที่ผู้อังโก้น้อยจงโง่ยืงเคยรอดไงเด็กขมิ้นนาเธอบ้านให้ไอ้ยืงประดอยอ่อยเต้าจีจุนจีดมวยกี่เมียงีเป็นอย่างพบลูกนี่จะออกก้าได้เขาจะเอาให้มือระเบิดชงายจงอร่อยจอมให้จับไปจบก็ประเด็นพนักตามเนี่ยเนี่ยอยู่บ่ายดิเมนนี่จังนะโอเคมื้อที่หน้าไม่ยังลูกสาวเคยรัฐมนตรีกระทรวงมหาดไทยเนื่องจากอนุประเทศคณะปะประชาชนกัมพูชีกำปองมังกรปีกรอยลูกคนสายนายประทไงประหอก็บานเลือกลางทางลูกสาวเคยมันอาจเฟอร์ชีในยุรัฐมนตรีนุเต้ได้สารนำไปลูกคนสายชกเฟอร์ชีในยุรัฐมนตรีขนมระยะไปอย่างติดดับชนามเตี้ยลูกสาวเคยเมียนใบจำนะรวยเตอร์ไฮเย่เคยนึกเลยเนี่ยเกย์เฟอร์ไอ้ยาเกย์วอ
ดาวกียุลสพิบกากียุลปีเอาไว้เด็กกามีลังจุงบุญครูนยังน้ำไม่ดูขยมอย่างบอกขยมจ้องดำปลายข้างกล้อยปีนี้เหม็นเจรดาวโดยขยมจ้องดำปลายที่เบตโต้ดังไทยมาเพย์ปั้มไข่ปมมุ้ยบางขยมไอจับดำปลายนะบางหรือก็ไทยดับปั้มไข่ปั้มไอจับมานั่นนะกรอบสันเต้ากระลักไข่มาไข่กล้อยม้าเวดดอกบานใบบุญปั้มสลักไอยึงดอกใบใจเหมือนเสาเด็ดเจาะเด็ดเบลุดร้องมาอ้อยพลายอ้อยพอลล่ะเทือกใส่ก็ได้ดูจำเรียงจะไปผมจะมาจับสลับมวยเนี่ยเทือกใส่ตอนเพลียงทะเลนี่จองใส่ตอนกระดาวจัดตอนนี้ตอนกระดาวปราณเทือกใส่ก็ได้เมื่อการติสักหนึ่งปีไปเลยบิยังจองจับไตรนอไปตึกแบบลายม้าไตรแบบลายม้าตามตึกโอเคยังจับเดาก้มจ้ำตึกสระตัววิ่งไตรตัววิ่งบัดอ้อบันไอ้ตีนรถตีนชิ้นเงินตีนปราบนาตัวไตรทุเอชเอาจ้ำไปเรื่อยยังน่าไม่เหมือนแต่ยึดตลอดแต่ว่าได้โซนดาราทีเดียวเรียนดาวมาศาสราจ้าส่วนของการติสานังเต่าสกปรังหรือมอสหารอมหรือเต่าปฏิหนาบเสกขนมเนียมเชื่อใจนี่ก็จะศาสราจ้าปนกอดบอมมาหนักกอดขมิ้นเวสนาหนังบานรูสกปรังเนี่ยกอดเข้าข้อมาจีบบกกอดเข้าเราทางไหนสลับรู้นอกเดี๋ยวเข้ามาเกย์ใช่ไหมบัดเอาให้ยืนหมดเราเกย์เมื่อเคยยืนเกย์นอรอบอ่านยืนปนยืนไปเลยครูนดอยยืนจุลข้อมีในอย่างจังนะเศร้าสลายคำเศร้าสลายปุยยืนเถอะดูขยมยังคือได้ยมจ้องโปรโมทขมิงเอาคลายเต้าจะต่ำแปลงสนองหรือใส่จังฮะบางยมคำปรังปลายลางยมมันยี่เราชมยุลธากายยุลดังดอกบอกขมวยชาวประสัยคราวนี้มันดังเปลี่ยวไว้เดี๋ยวการกันลองปีนีมาตีมันดังฉบับตีลือตามเกตามไอ้เมื่อสะเพาคลายเต้าให้สะเพาเยอะไอ้เต้ายุลปีสะเพาเนี่ยนิปุ่นสะเพาเนี่ยบังการสายผิดหยุ่นเนี่ยเลี้ยงเกเนี่ยเลี้ยงหลักเท้าเนี่ยเลี้ยงก้นกี่ย่อเรื่องมวยย่อมันยี่ปนักของใส่เรื่องปิดน้องจำนำดับนั่งคือเรื่องเมนตับใบเด้อาผมเปิลลูกบ้านไอ้กี่บอกจบกลุ่มจมุ้ยดำใบแตะเตียงยื่นเนี่ยมือเอายื่นเมนจำง้อเอายื่นจังดังหายยื่นติงสวัสดิ์โจละมือจะเพ้ออย่างกี่เรียบร้อยห่อหายมาเอายื่นอ่านมาประตอได้มาประตอเต้นมาเพย์ได้ยื่นจับอารมณ์จังดังเฮ้ยนะให้ยืงยืงบอกกันอ๋อเนี่ยนี่ปนมวยนี่หล่อนะก่อนยืงมาเต้าต่างอ๋อจังยืงเต้าบรรดาคือยืงสาวเชื่อรอแต่เนี่ยนี่ปนรูปนั่งลวดดอลบอลบอลจังลวดนุ่มไปจอกไปเต้าเครื่องไปเต้าจีดเต้าไอ้สับแบบยังคือก็ลวดนุ่มไปจอกยืงลวดนุ่มจอกยืงลวดได้จังคือปุ่ยยืงซ้อมเครื่องเต้าไปเต้ามอดออกมามนุษย์เพี้ยชนตามเอาเขาได้หมดอายุตัวให้บางยี่แม่ได้ชมบานจุกจีนจีวิทย์ขยมได้เรื่องเอาไว้ชมบานศักษาไว้ช่างไงนะยมอัดปัดถอยปัดทางโดยกี่ไอ้เจ้ชมบานเราสกนี้จังเมียนจังบานโดยกี่นะปัญญาศักษาสั้นตาขยมจีนนะขยมมีหน้าท้องสังกุมนี่คือรูปแบบใหม่เฮ้ยนี่ศักษาใช่ไหมถ้ายังทเวอร์ได้ตามสมาธิเพียบยังดียังไอ้ทเวอร์บานเฮ้ยนี่ทเวอร์ยมเฟอร์กาจมูกคอมพานีผมใบหมอกดอกมองเจงหมอกปิดไงจันดอกไงซอกไงเสาขี้เธอมาปลึกเดียดยมดอกเฟอร์เจงหมอกเฉียนกาเงยขังเกล้าเดียดขนมมาไงยมเฟอร์กามันได้แต่เจียงดอกปีหมอกเนี่ยรอบชั้นน้ำแต่มอมมีนากรุดโกนเจ้าดอกปนเนี่ยปราการได้เมียนโอเคปราการได้เต้าใจเต้าแต่ใจให้อดเมียนในยีท่าประมาณเนี่ยบุเบตเต้าจะใจให้ปนแต่มันเต้าใจนะตามาเซนก็หอมย่ำใจพอบุชบาลอดเอาปนังเนี่ยแมนเจตาหอโลตามเนี่ยเองขบเคลียร์ที่ไงสกใจมันเถื่อการบานใส่มาโอเคคาฟิโอลุยมาเลือกเตะโฟนคอลเคลียร์นะโอเคหอยยังจูบเนี่ยเปิดไงเศร้าตรงนี้สิโน่มองผมบุญมองดำเงยจูบเคลียร์นอมเนี่ยปอดวงไวกับเต้เนี่ยเลียงตองเลียงเบียงแล้วย่อมแม่มาหนึ่งจังให้เรื่องอ้อนนี่ย่อมเจ๊ตั้งอ้อย่อมเจ๊ปีสมัยช่างนู้นขมิ้นปั้นยมมือเคยนะเวียเจริญอัดไปย่อยเวียอัดตอนเมียนเคยเนี่ยนามวยบานตัดซองเจ้าโกนเอาตามไปยัดเลียงละไป
ปนยังเจยังดังยังก็ไอ้ลงเราหนังจังได้เจนยังมองได้เจนขยมจังในยีนะขยมสลายนักขมายปนแต่ขยมมันเอาขยมมันรู้เอาขนมจมน้ำสังกุมขมายเลยขยมพี่เยี่ยมได้เจนอย่างไงมันเอาโกนจะเอาขยมเป็นแบบน้องจมูกโกนขมายเลยเหมือนขยมมือเงี้ยนะปนแต่บัดที่มุกมอดยังเต้ายังเวลุ่มบ้านังคอนโทรลโกนยังมันได้กี่นอมโกนยังเต้าขนาข้างในห่อหายมั้งมันจังใจดักมั้งอย่ามารู้น้อยมวยปุ่ยจะปนมวยปุ่ยเกาหลีมวยปุ่ยอเมริกันสไปซอยังมั้งคือท่าปนังไปเจงนี่เป็นการเรียนสดมั้งเราต้องสับให้เนี่ยเราช่างกะเลยจะมือเนี่ยได้รู้น้องสังกุมขมายมูลเหนียวบิงเนี่ยเม้นเก็บปนังเจี๊ยดิปนเบิกกระติบเพริ่ยนะแต่ตุ่ยนะแต่ตุ่ยนะได้บ้านจุกจีนี่นี่จะการเปิดสักซ่าอ๋อต่อระดีไม่นึกยังยี่อ่ะได้เอาไว้ในลูกหุ่นแซนปากงาปีเรื่องหุ่นมาไหนนะบ้านในทะเลซอแค่นั้นไปกลอยนะปันของเป็นนี่นะลูกหุ่นแซนคอมเมนต์ปลื้มชมวันนั้นดิบ้านจำทำมันในยี่ห้อในยี่สลับฉบับเดียดเต้าฉบับเดียดลูกซอแค่จ้าจะเรียดโดยขี้บ้านบุลูกซอแค่เมียนโกนจังดักจะคันเด็ดได้แค่ดักเราเอาดำนางเรียของกระนั้นปันบอชนอตเอาเต้าบ้านลางเรียบจอมรถไฟฟ้าขนมนิ่มโกนกอดเจนอยู่อําใจนี่ดูคนแท้นี่ยีบาลอบอกว่ามันเหม็นท้ออันเจ้าแต่เอาโกนอันลางขมิ้นหน้ามาต่อตั้งบ้านอันนั่งเหม็นปฏิปจิตปฏิไตรอันนั่งปฏิกรเรหันจึงให้อันนั่งปฏิกรเรหันจึงให้โกมินี่อายุลองนี่นะประเทศกัมพูชายังมาติดตัวประเทศจักรไต้คืออากาศปลอมเพียงกองปารีสหนึ่งสาระสำคัญในอากาศปลอมเพียงกองปารีสคือประเทศกัมพูชาเท่าแต่การดัดที่ประเทศจักรไต้รีแอราชนาสมปอนนองการกบครองฉบับแต่งลายเซมเซนเนื้อเลือดดำนางรีเรียบจอมฉบับได้แต่ซาตุกดำกอตุกนองรัฐธรรมนูญมันเหม็นเนี่ยมาจำนวนเลิกก็บังคับมารัฐบาลเพื่อไอ้มวยตามหรือยะอะไรเนี่ยกิจกรมเพียงกองปาริเต้ก้มเลงเออย่อมจังยี่ตอนตะคืนทำไมยืงอ่ะแล้วลือโซ่เนี่ยไทยสักโลกซองมาอ๋องได้มาเพียครูนมอบจะต้องเรียนโยบายนะบังก็เมียนกลมรู้นะบรรจุนะสักไม่เป็นเห็นไหมมาเตะตูเตือขนมอะไรประชุนนะให้ไอ้บ้านเดียวยูอันมันพร้อมเทวดาได้ใช่หรือกาปีสับแบบยางผู้มันดื้อนั่งเตาบ้านเดียวตัวสกอตตามไปยะยูอันเอซีอหายรู้นึกกล่อมกากรุ๊ปกล้องดอกบ่อยูอันเอซีอหายเอาไว้ในไอ้ในยีนั่งมันเข้าเต้กับปั้นในไอ้ปีมวยดอกมั้งในไอ้มือคืนแต่ปีดิมันบ้านดอกใบดิสกอตเอาชะมัดท่าโดยมาได้แต่หาวท่าเจจุนเพียครุ่นจนเพียครุ่นใจจึงประมาณจุ่มเรียกในจนเพียครุ่นบ้านในไอ้เจจุนเพียครุ่นภายในโยบายให้บ้านมารู้นกกรอมการตัวสกอร์ระบอยู่ในเอซีอตามระบายการในไอ้ยุ่มใส่ปั๊บกี่ตัวปนแต่ปลาเปลี่ยนเหมือนตัดจึงปีชั่งน้ำได้กี่โฟโลกี่มือในไอ้ก็เปลี่ยนในไอ้สกอร์ครุ่นในไอ้เจเนี่ยอะไรเนี่ยเจจุนเพียครุ่นเด้ยังนาไม่โดยเนียงใส่นาเหมือนเนี่ยได้จับประจูนทำไมเนี่ยไม่คุมไอ้พ่อไงบ้านอาการตัวสกอลปีอยู่อันเอซีอ้อห้อยแต่งการปีปอนดับผมใบยังการลูกดับผมบุญดับใบเดลูกซ้ำมันซีจอกจับโดนคนใส่น่ะกอดบ้านแต่โจร่วมนี่จีการเงียบบอกครูนจีนเนี่ยอะไรเนี่ยจุนเพียครูนยังมันฮะโดยมันได้เจ้าแต่ห้าวแต่จุนเพียครูนเนี่ยไอ้อดมีนเรื่องใส่นโยบายของครูนเทียเต้เนี่ยไอ้ขมีนเรื่องนโยบายของครูนเทียเต้ปุ่นเนี่ยไอ้จะจุนเพียครูนรอกระไรจะรู้ประกอบได้เสกได้ศพเรียบจอมกอสร้างอนาคตทราบอยู่ทำไมนี่เพลาหรอบ่จุนเพียครูนได้รู้นกกรอมอยู่อันเอซีอ้อหายเจ้ากระตาปากเกย์อยู่อันเอซีอ้อเต้าเทอร์สปีนมวยเอาเนี่ยไอ้จะรู้กระไรนามวยดอยสวัสดิ์เพียบให้เมียนออกกะกอสางคลุ้นสายอยู่ทำไม
คนได้ยืงเคยเนี่ยในปีสามสิบประกอบประกาศยืงเงือบดังในโจรวมฉมวยเด้อนั่งจนเพียครัวน่ะแล้วเรื่องโลกซองนี่ช่องกับปงตามด้านใต้โลกซองบานถวยครับบ้านจะกี่จับไปจูนเอาไว้กี่สักให้ไปจูนเอาไว้ยังมาหน้าเรื่องใส่ถังเอาหันปีมวยดอกดอกมั้งไหนบ้านดังจะมาปีดิให้ไหนในเย่มาก็มาโดยไหนแจ้งดังบ้ามั้งช่องมันเหมือนท่านไหนหลงงงดิไหนแจ้งพนัยมวยปัญหาพนัยมวยเนี่ยโดยไม่ได้หาจนเพียครุ่นไหนเอาดังดิไหนเอาดังจะบ้าดิมีประมาณภายในตอนในจุนเพียครุ่นทำไมยื่งบางคลายจุนเพียครุ่นจุนเพียครุ่นทำไมใจจะหยาบปีจุนเพียครุ่นทำไมได้ปฏิบัติการสังเครียมสังเครียมระวิงรอดบางขังขนงหนึ่งเนี่ยต่อสู้ตามปรมได้อันนั้นจุนเพียครุ่นจุนเพียครุ่นจุนเพียครุ่นได้ขมิ้นสถิมารู้ในปฏิกราวเตคือจุนพีครูนรู้นู้ครององกาจุนพีครูนมุ้ยตัวตัวบรรทุกเอาได้จำได้ยังฮะเอาในไอรู้ในไอรู้นู้จมุ้ยเนี่ยต่อสู้นู้ตอนนั้นนู้ด้วยก่อปนได้จุนพีครูนมาภายในที่เต้ามารู้นู้จมรุมข่าวดังได้เจี๊ยจมรุมระบบยูเอ็นเอชีอ่อในไอเอาเมนโยบายที่เด็ดในไอเอาเมนรู้นู้กรอมประเทศจมรุมนามุ้ยเนี่ยนินเนียกาใส่นามุ้ยเอาเมนที่อันนั้นให้ได้กิจสปินเอาฉลองมาปิ้งปิพบโลกนี่คือเดิมมอกนั้นคือมนุษย์ได้เจนมาปิจุมรมข่าวนั้นนึงจุมรมเนียนี้ได้กบกรองได้อยู่ NACR เบอร์ท่าจุมรมน่าได้กันกับได้อยู่ NFAO อยู่ NBRO BRO ในเอาเมียนสถิติเวียไอ้หนึ่งเมียนโอเทียฮอร์ท่าบกกลมาเนี่ยเมียนอ่ะปุกมาได้บามารุนสกราวหายโกนแต่ในน้องเนาะรู้น้องจุ่มรุ่มเนี่ยต่อสู้เตะตองคณีแล้วขังในเธอสปอนเซอร์มุนหนึ่งเนี่ยนุเจงปีอาจุ่มรุ่มเนี่ยต่อสู้เต้าโยนนั่งโจลจุ่มรุ่ม UNACR มาไทยปีสั้นเห็นไหมบ้านเจงมาประเทศกลายบ้านกลายมาจงมองจงโตเนี่ยคือถ้ากี่โยเดียร์ไรปีจุ่มรุ่มมาในเนี่ยต่อสู้มั่งดอยเป็นนู้อมินกลายเป็นอาการปลอมเปลี่ยนกองริบานสิ่งเย่ในรุ่ยห้อยอินจังกิโยฉบับมุ่งกับฮารียูเนียนฟาร์มลีเบอร์มาได้เจนมาให้โอเคไหนสิ่งนี้โกนไหนไหนนะบุเล่เมียนสังเครียมฮะจอจ่าการปลอมเปลี่ยนกองริรุ่ยห้อยอินจังเนี่ยเอาสายทู่ก็เจนมาบานเนี่ยเอาจุ่มรุมหน้าก็เจนมาบานนี่เนี่ยกิโยมาขนมฉบับมุ่งกับยีท่าบองรูบองรูมครัวซาเนี่ยปลอดปราศได้ประปุ่นเนี่ยปลอดปราศปกโกนมาได้บองเปาเนี่ยนักเกี่ยวเอาไอ้หมอย่อมเอาฮะจับซับครบเอาให้สู้ถ่าข้าแม่ได้เจงปีพนมปิ้งมารุนอาสารามริกเจงมาตามยาอยู่อันเอซีออได้เคยเนี่ยประเภทในจุนเพียครูมวยจีดเกี่ยวถ่ารียูเนียนฟาร์มลีบาปรอกนอนเนี่ยเบตกาสตรีมันเนี่ยเอาสกข้าแม่มีจะประปุ่นบอกว่าไม่อาจสร้างครบครันถ้าจะเอาไปชุบคนนี้เดิมนี้หาประได้ประปุ่นอากรให้น่ะปกมาได้ยังด้วยคนนี้ขย่อมมันนั่งยีไปยุ่งแล้วไปก่อมิ้นเนี่ยขี่เจ๊มากระนอได้พนักจนเพียครูนนี่เจ๊งมาไปพนมเป็นสเตรทมาสหรัฐอเมริกมั้งมีนโจลจมลมอยู่อันเอซีออยนะมันจังมายิงเท่ากึศฮะประเภทในจุนเพียครูนเบียนเมียนจราภายในนะไอ้อยู่เลยใช่ไหมบ่าเส้นไอ้เพียครูนมาไปกัมพูชีดอยเตะต้องเรื่องโยบายกาณาโจลมาบานปลาลาวกอเปะปีอยู่ในซอหายนะไอ้ในโยบายจอบหายอเมริกาบ่กาณาไอ้เมียนสกัมพิบโยบายเกย์นึงไปจูนไอ้ตะเวงให้กิสไลจังอ๋อไอ้ไอ้เทือหาโดยปรีไซนะเกย์บ้านต้องมาไซนะตามการปิดฉบับก็คือเจ้าไอ้ยอดตะเวงกิโก้ไซลวงจัดยืงนะมันนั่งไงอามุนไตรอยู่อันเอเชียนอบังกอกเบอร์กาหน้าเบียบัดชึงได้มาดองก็เบียบัดกาเงี้ยเราบอกมุนไตรอยู่อันเอเชียนอไทยนั่นได้ยังจังเวลาซาตุกอาณาคุกรองบ้านโอเคไอเอาไปเนารอเพล่าไปฉลองเบอร์นาเนามันโอเคเต้าวิ่งแม่นบกกลเนาบ้านบกกลเลยบ้านแบบปิดระเบ้อประชาปีโกกา
พื่อใกล้กับตับใกล้บอลไหนจีจุนพิคลุ้นพนันอยู่บ่อยจังเนี่ยกรมท่าไหนไหนส่องจังไหนเอาส่องแล้วกีปัสสาวะประจุนเอาไว้ไงเอายุลเอายุลเรื่องนั้นนะมันเหม็นเรื่องเลี้ยงสาวที่โอเคเอาปนังจ่อโอ้ปีมองกุดนะฮะมองผมใบแต่ละบ้อมนั่งโอเคเอาคนช้างยืนหนึ่งจูบในสายติดเข้มปีไทยเต้าคือทำมองผมมวยเปลือกนั่งคือการสับสายเจ็ดต้องอ่ะโควิด19หายก็เข้มเหม็นโจเรื่องเป็นดีผิดดูหม้อไอ้บ้านมามองมามองกันละเปล่าตัวเดียวไม่หยุดปีมองเรื่องเป็นดีผิดดูหม้อเราเรื่องขมายิงมองปนขมายนักควักขาดจานนักควักจานควักขาดจานพันไออ่าอ่าการนี่เนาะจำได้แค่ดังเมียนเฮ้ยปัญปัจเจกเตนของการรู้ใกล้กลางีบริเวณจีนของอันดาจีนของเมืองกาควาขาดปัญบาร์อ้อโลกมาจมดูในทวีกาจูรอดมาก่อนยุ่งดังพอยุ่งดังโอเคออกคุณจ้าเดี๋ยวจุบในกลางเจ็บมา